수업 Tyrandit, the most dangerous love in the world. Welcome, everyone. Tonight, we are going to perform Giacomo Puccini's opera Tyrandit. Like many other famous operas. 일시정지 왜 안 돼? 왜 돼요? 'Tyrandit'. 그래서 뭐죠? The most dangerous love. The most dangerous love. 뭐라고요? Dangerous love. 남. In the world. 그럼 되겠죠. 제목이 오바 제목이고요. Tyrandit. The most dangerous love. The most dangerous love in the world. 뭐 in the world 이런 거는 알아두시고요. 최상급이니까 더가 있어야 되겠죠. The most dangerous love. 예, 다음 장. 뭐 welcome everyone 되겠죠. Welcome everyone. 예, 언제? Tonight. Tonight. 공연하다가 보죠. 공연하다. perform이죠, perform. 우리는 공연할 거예요 하고 싶으면 we are going to perform. We are going to perform. 뭐라고요? We are going to perform. be going to 써서 뭐뭐 할 계획이다죠. We are going to perform. Okay. Giacomo Puccini's opera Tyrandit. Okay. 다음 계획에서 perform이란 단어 be going to 써서 we are going to perform. 자, 알아두시고요. 문장. 뭐뭐처럼 트란도트는 이탈리아어로 되어 있는데 오페라가 이탈리아에서 시작됐기 때문이다. 16세기에. 오케이. 그래서 다 뭐뭐처럼 하고 싶으면 뭐 쓰면 되겠어? 뭐뭐처럼 하고 싶으면 Like many other famous operas 하면 되겠죠. Like many other famous operas. Like many other famous operas. 뭐라고요? Like many other famous operas. Like many other famous operas. Like many other famous operas. 오케이. 그 다음에 이탈리아어로 하고 싶으면 in Italian 이라는 표현이 들어있겠죠. In Italian. Tyrandit is in Italian. Tyrandit is in Italian. Tyrandit is in Italian. 뭐라고요? 오케이. In Italian 하면 무슨 무슨 언어로 되어 있는 이라는 뜻이죠. Tyrandit is in Italian. 오케이. 그 다음에 누가 뭐뭐 했기 때문이다 할 때 이제 접속사 시작하죠. 뭐 because나 as 같은 거. 오페라 because opera started in Italy. 그 다음에 얘는 어떻게 하면 되죠? In 16th century 이러면 되겠죠. In the 16th century. 16th century. In the 16th century. 오케이. 16세기에 in the 16th century. In the 16th century. Okay. Like many other famous operas. Tyrandit is in Italian because opera started in Italy. Because opera started in Italy. Okay, 오페라가 이탈리아에서 시작됐기 때문에 because opera started in Italy. Because opera started in Italy. 뭐라고요? Because opera started in Italy. 그다음 16세기에 in the 16th century. In the 16th century. 오케이. 통문장 암기는 하시고 like many other famous operas. Like many other famous operas. 오케이. 영어는 말이니까 많이 소리를 내면서 빠르게 말하기 하는 게 제일 중요합니다. Like many other famous operas. 오케이. Tyrandit is in Italian because opera started in Italy in the 16th century. 자, 이 문장에서 주는 정보는 트란도트는 이탈리아어로 되어 있는데 유명한 오페라. 트란도트는 유명한 오페라인데 이탈리아어로 되어 있는데 오페라가 이탈리아에 시작되고 그리고 오페라가 시작된 시기가 16세기다 라는 많은 정보를 담고 있는 문장입니다. 일단 문장 시작하기 전에 저는 여러분들한테 말했어요. 그러니까 누구누구에게 무엇무엇을 말해주다 라는 표현이죠. 누구누구에게 무엇무엇을 말해주다. A에게 B를 말해주다니까 여기 말해주다 라는 어떤 동사 썼겠어요? Tell 썼겠죠. Tell A, B. 그 다음에 뭐뭐 하기를 원한다. I would like to tell you 하면 되겠죠. I would like to tell you. I want to tell you. 오케이. 그 다음에 줄거리가 뭐였어요?
The storyline of the opera Turandot. The storyline of the... The storyline of the opera Turandot. The storyline of the opera Turandot. Okay, 뭐라고요? The storyline of the opera Turandot. The storyline of the opera Turandot. Okay, 난 말해주고 싶다는 I want to tell you. I would like to tell you. I'd like to tell you. I'd like to tell you. Okay, 시끄러지 않으시고. 여러분들에게 말씀드리고 싶다. I'd like to tell you. I'd like to tell you. 자, 수업 시작하도록 하겠습니다. 그래서 숙제는 아마 이 기능은 아직 폰으로는 구현이 안 될 거예요. 컴퓨터는 될 텐데 폰으로는 안 되고 좀 이따가 스마트폰 앱 업데이트 되면서 얘도 될 텐데 아이폰인가? 아이폰 아니면은 업데이트 알람 뜨면 업데이트해서 이 기능도 사용할 수 있도록 합니다. 문장 암기할 때 매우 좋은 도구입니다. 저랑 같이 클래스카드 관계자하고 저하고 같이 해서 어떻게 하면 이것을 만들 수 있을까 고민을 한 결과 저랑 같이 만든 거니까 짜증나겠죠. 나랑 같이 만들었습니다. 그렇죠? 애들 이렇게 괴롭혀야 됩니다. 괴롭히는 거 아니고 문장 암기하라고 하는 거예요. Like many other famous operas. Like many other famous operas. Turandot is in Italy. Turandot is in Italian. Because opera started in Italy. Because opera started in Italy. In the 16th century. In the 16th century. 네, 문장 암기하도록 하시고요. 자, 계속해서 문제풀이. 자, 조금 여러분들이 비교 표현이 또 생각보다 좀 쉽지는 않습니다. 좀 어려운 부분도 있고 하기 때문에 여러분들이 잘 익혀주셔야 되겠어요. 오케이. 틀린 거 고쳐봤어? 시간 없었지? 오케이. 같이 보도록 하겠습니다. 자, 146번요. 네, 146쪽부터 펼치시고요. 관로안의 말을 이용해서 알맞은 형태로 써라 라고 되어 있는데요. 그러면, 뭐, 여기 보니까, your glasses are as, 무슨 급 as야? 원급 as죠. 그러니까, your glasses are as, nice as mine 이고요. 여기에 지금 너의 안경과 나의 것, mine은 뭐 대신 뭐로 바꿀 수 있다? Your glasses are as nice as my glasses 이거죠. 너의 안경은 내 것만큼이나 좋다. 그래서 as. 자, 이 경우에는 자 선생님이 조금 잘못 가르쳐준 게 있었다 했습니다. 그게 뭐였냐면 이 경우에는 얘를 so로 바꿀 수 없다 했었습니다. 정정했었는데 받아들인 학생도 있고 못 받아들인 학생들이 있는데 자, 이 경우에는 자 어떤 경우에 그럼 여기에 있는 as를 so로 바꿀 수 있냐면 여기에 not이 들어가서 your glasses are not so nice as nice 이때는 so를 쓰고 not이 있을 때는 so도 되고 as도 된다 했습니다. 하지만 이때는 not이 없기 때문에 so를 쓸 수 없고 as밖에 안 된다 원급 비교해서 말씀드렸고요. 그 다음에 N의 머리카락과 유리의 머리카락의 길이를 비교하고 있습니다. 그러면 N의 헤어가 이거 있는 거 보라니까 그렇죠? 더 길다 이러니까 더 길다 이 말이죠. 뭐 유리의 것보다 N's hair is longer than 유리's hair 하면 되겠죠. 유리's 하면 되겠고요. 그 다음에 자신의 의견을 말하고 있습니다. 여기는 뻔하게 것만들은 대신 생략됐겠죠. I think that's죠. 나의 의견. 그럼 여기 보면 여기에 good이 나왔으니까 여기 또 햄버거 이런 거 있으니까 여기는 원급으로 들어간다, 비교급으로 들어간다, 최상급으로 들어간다. 딱 보고 아 이게 비교급 돼야 되겠구나 안 되겠죠? 그럼 내가 생각하기에 핫도그가 더 좋다 햄버거보다 하니까 I think hot dogs are better than hamburgers 안 되겠죠? 오케이 그 다음에 자 I think 또 대신 있네 이번에는 그래서 나는 자신의 의견을 계속 얘기합니다. 내가 생각하기에는 이거 겁 만드는 뜻이죠. 이거 완벽한 문장 나오고요. 내가 생각하기에는 러시아어가 세계에서 이래서 세계에서 그럼 여기엔 이번에는 어디에서가 나오고 있죠. 그럼 어디에서 그러면 여기 어려운 언어다 더 어려운 언어다 가장 어려운 언어다 이 세 가지 원급과 비교급과 최상급 중에서 세계에서 더 어려운 언어다가 어울립니까? 가장 어려운 언어다가 어울립니까? 가장 어려운 언어가 그러니까 내가 생각하기에 러시아어가 세계에서 가장 어려운 언어라고 생각합니다. 이런 문장이니까 얘를 무슨 급으로 집어넣어야 되는데 최상급으로 집어넣어야 되는데 최상급은 뭐 좋아한다 그랬죠?
최상급은 뭘 써줘야 된다? 더를 써줘야 된다 했죠. 더 most 그 다음에 difficult의 비교급은 뭐 비교급 최상급은 er이나 est 쓰는 게 아니고 more나 most 쓰죠. The most difficult 이렇게 하면 되겠죠. I think that Russian is the most difficult language in the world. 해서 세계에서란 말이 있으니까 그러니까 최상급 표현은 뒤에 나오는 이거 뭐 부사랑 합니다. 부사 어찌시 어찌시 표현 중에서 어떤 게 주로 오냐 어디 어디에서 또는 누구누구 들 중에서 이런 두 가지 표현이 많이 나온다 했고 어디 어디에서일 때는 in을 쓰고 누구누구 들 중에서는 of 플러스 복수명사 쓴다고 했습니다. 됐습니까? 이렇게 해서 so, as nice as 원급 as 그 다음에 비교급 than 뭐예요? 비교급 than 뭐예요? 최상급 어디에서 이런 표현들 원급 비교급 최상급 가장 기본적인 것도 나와 있고요. 자, 그 다음 계속해서 다음 문장을 한 문장으로 쓰라 했는데요. N is 170cm, so Robin is 170cm. 그러면 N 키가 170cm라 했고, Robin 키도 170cm라 했으니까, 둘의 키는 어떻다? 같다라고 얘기하면 되겠죠, 같다. 그러면 N은 Robin, 만큼 어떻다 한데, N은 Robin만큼 어떻다? 키가 크다 이 말이죠. 그렇죠. N은 로빈만큼 키 크다 하고 싶으면 어떻게 하면 되겠어? N is as tall as Robin 하면 된단 말이에요. 자, 이번 5과에 원급 비교나 비교급 비교들이 나옵니다. 최상급도 나오고요. 이런 것들 잘 알아들. 아, 이게 뭐 키가 같다고 했으니까 이렇게 만큼이나 키 큰, as 원급 as를 쓰면 된다는 얘기입니다. N is as tall as Robin. N은 로빈만큼 키가 크다. 그러니까 여러분은 이 문제 풀 때, 아, 그렇다면 170cm란 정보가 사라지니까 어떡하지? 라고 생각할 수도 있겠어요. 그렇습니까? 근데 이런 식의 의도라면 키가 같다고 같은 키를 얘기했으니까 지금 우리가 비교에 대해서 얘기하고 있죠. 그러니까 이건 N은 로빈만큼 키가 큽니다. 라고 이렇게 이 정보는 비록 사라지지만 170cm라는 정보는 사라지지만 N과 로빈의 키가 같다라는 표현을 할 수 있다라는 거 원급 비교 as 원급 as를 사용해서 다음 use racket 뭐 이건 뭐 라켓이죠 라켓 뭐 테니스 라켓이든 배드민턴 라켓이든 뭔가 라켓인가 봐요 윤의 라켓은 more expensive than Kim's so 윤 씨의 라켓이 김 씨 아저씨가 갖고 있는 뭐 이런 라켓 생각했죠 라켓보다 더 비싸다 했어요 그러면 지금 이제 윤하고 김하고 한 명 더 나오네 박이 또 나오죠 그렇죠 윤, 김, 박 나오는데요 일단 윤이 김보다 더 비쌌어 됐습니까? 근데 이번에는 박씨하고 김씨하고 비교하는데 박's racket is as expensive as Kim's 했어 그러면 얘들 둘이는 가격이 같다고 그랬죠 그렇죠 그래놓고 윤씨 아저씨가 윤씨 아저씨의 걸 얘기하고 있죠? 아 아니네요. 그렇죠. 그러니까 아 맞네요. 그러니까 일단 윤씨께 제일 비싸고 그 다음에 김씨가 박씨하고 같다 했으니까 그럼 마지막 문장에 윤씨가 윤씨의 라켓이 어떻습니다 라고 얘기한 다음에 여기 강력한 힌트가 보여. 그렇죠? Of the three rockets가 생각됐죠. Of the three rockets. 그럼 of the three rockets의 뜻은 뭡니까? 세 개의 라켓 들 중에서죠. 그렇죠? 그러면 윤 씨의 라켓이 세 개의 라켓 들 중에서 어떻단 얘기를 넘는 겁니까? 가장 비싸다라는 얘기를 넘는 거죠. 그렇죠? Yun's racket is the most expensive. 이렇게 해주면 된단 말이죠. 됐습니까? 자 비교 표현이 문제 낼 것들이 좀 많고요 생각할 거리가 좀 많아요 그러니까 여러분들이 이 부분에 대해서 준비를 좀 단단히 해야 되겠다는 거 자 그 다음 밑줄친 부분은 어법상 바르게 고쳐라 뭐 this is the goodest school in the country in the country의 뜻은 뭐 그 나라에서 이런 뜻이죠 그럼 이거 누구누구 들 중에서 아니면 어디 어디에서니까 이건 최상급 표현이고 최상급 표현에
도어가 있는 것까지 좋았어. 근데 이딴 게 어딨냐 이 말이죠. This is the best school. 그래서 굿의 비교급은 불규칙이기 때문에 good, better, best인지 알고 있냐라고 물어본 문제고요. 그 다음에 the tomato soup was as delicious as the mushroom soup 해줬죠. 토마토 수프가 머시룸, 뭐 버섯 수프죠. 토마토 수프가 버섯 수프만큼이나 맛이 있었습니다. 원급, as, 원급, as 하고 있습니다. 자, 그렇다면 여기에 이거 so로 바꿔 쓸 수 있습니까? 안 된다 했죠. 여기에 not이 있을 경우에는 so나 as를 둘 다 쓸 수, 뭐, 마음에 드는 거 쓰면 되지만, not이 없을 때는 as만 가능하다 했습니다. 그 다음에 this backpack is, 그러니까 이 가방이 더 무겁다라고 일단 얘기했죠. 이 등에 메는 가방이겠죠. 백팩이 더 무겁다 이렇고 다른 것들 보다 라고 해야 되겠죠. 제발 이 스펠링 두 개는 헷갈리지 말아야겠습니다. 이건 절대 아니라 했죠. 이 가방이 다른 것들보다 더 무겁습니다. 근데 이 내용을 잘 보면 이 가방, 이 배낭 가방이 다른 것들보다 더 무겁다 했으니까 내용은 이 가방이 어떻다는 얘기입니까? 가장 무겁다 라는 표현하고 같죠? 그러니까 이거하고 의미상 똑같은 문장은 뭐 this backpack은 대충 쓸게요. this backpack is 가장 무겁습니다 할 때는 도를 써야 되겠죠. the heaviest. 그 다음에 이런 거 있으니까 이거 뭐 다른 것들 중에서 하고 싶으면 of the 아, 이번에는 모든 것들 중에서 이렇게 바꿔야 되겠네요. 모든 것들 중에서 그 백팩이 가장 무겁습니다 하고 내용은 같은 거죠. 다른 것들보다 더 무겁다라는 얘기는 저 모든 것들 중에서 가장 무겁다 하고 내용은 똑같은 거죠. 여기 밑에 보면은 저 뒤에 보면은 이런 문제 뭐 같은 표현으로 바꿔 쓸 수 있는 거 물어보고 있는 것도 있었습니다. 그 다음에 이 Eric is youngest athlete of all. athlete의 뜻은 뭡니까? 뭐 알아두세요. 이제 중2 정도면 athlete은 이런 뜻입니다. athlete 중2 정도 필수로 알고 있어야 할 단어입니다. athlete. 그럼 Eric is the youngest athlete of all 했으니까 모든 사람들 중에서죠. 모든 선수 올 뒤에는 all athletes가 생략됐겠죠. 볼 뒤에 셀 수 있으면 복수형 오는 게 좋으니까. 그러니까 에릭이란 선수가 있는데 에릭이 모든 선수들 중에서 가장 젊은 선수다 이런 얘기를 하고 싶은데 최상급 쓴 건 좋죠. 근데 최상급은 뭘 써야 된다 그랬어? 더를 써야 된다 그랬는데 더를 안 쓴 거죠. Eric is the youngest athlete of all 해야 되는 거죠. 최상급이 더를 써야 된다는 사실을 여러분들이 알고 있는가? 그게 없으면 어법상 틀렸다라는 사실을 알고 있는가? 그래서 불규칙 복수, 불규칙, 자, 불규칙 비교급 최상급 알고 있는가? 그 다음에 뭐, as, 원급 as라는 거 알고 있느냐? 비교급 than 누구라는 거 알고 있느냐? 그 다음에 최상급은 더 좋아한다는 거 알고 있느냐? 자, 이건 편안하게 작문하면 됩니다. 밀가루는 눈처럼 하였다. 그래서 밀가루에 어떤 정도하고 여기에는 어떤 시가 있는 거죠. 여기도 어떤들이 뭐 전부 다 어떤 시를 주고 이게 원급 비교 누구누구만큼 어떻다면 원급 비교로 원급으로 들어가면 되고 누구보다 더 어떻다면 비교급으로 들어가면 되고 누구누구들 중에서 또는 어디어디서 가장 어떻다면 최상급의 형태로 바꿔서 넣으면 되겠죠. 그럼 밀가루가 눈처럼 하얗다 하고 싶으면 flower가 밀가루니까 flower is as white as snow 하면 되겠죠. 그래서 이렇게 원급 그대로 집어넣고 as로 만큼이나 눈만큼이라는 뜻이에요. 이게 눈만큼 하얗다. 그 다음 2번 그녀는 그녀의 오빠만큼 화나지는 않았다 됐습니까? 오케이. 그러면 그녀만큼 화나지 않았으니까 이거는 누구누구만큼 그러니까 이거 마찬가지 무슨 급 비교도 내용상 원급 비교죠. 그러니까 문법적 형식은 원급 비교입니다. 문법적 형식은 원급 비교지만 근데 내용을 보면 그녀가 그녀의 오빠만큼 화나지 않았다는 얘기를 그녀의 오빠는으로 바꿔서 똑같은 내용으로 바꾸면 그녀는 그녀의 오빠만큼 화나지 않았다는 말은 곧 그녀의 오빠는 그녀보다 더 화가 났다라는 내용하고 똑같죠. 그렇습니까? 이와 같이 형태는 뭐지만 형태는 원급이지만 이걸 가지고 뭘 표현할 수도 있다? 내용상
비교급 표현을 할 수 있다라는 거. 그녀가 그녀의 오빠만큼 화나지 않았다는 얘기는 그녀의 오빠가 그녀보다 더 화났다 하고 같은 뜻이라고 꼭 알아두시고요. 어쨌든 문법적 형태는 원급 비교니까 she was not as angry as her brother 하면 되겠죠. She was not as angry as her brother. 됐습니까? 자, 이거 지금 어순을 좀 헷갈리는 친구가 있던데요. 자, 이거 어순은 이렇게 생각하면 돼요. 그녀가 화나지 않았다를 씁니다. She was not angry죠, 그러면. 그럼 여기다가 이게 형용사나 부사인 거죠, 이 문장에. 그럼 형용사나 부사 사이에다가 뭘 쓴다? as하고 as를 쓰면 되는 거예요. 어순에 대해서. 됐습니까? 네, 원급 비교는 그렇게 한다는 거. 자, 그리고 이 문제 같은 경우에는 답이 하나 더 있을 수 있게, 답지 보면은 관로에서 뭐 대신에 뭐도 써놨겠죠? 자, 이거 원급 비교인데, as, 원급 as인데, 뭐가 있습니까? not이 있죠? 그러니까 여기 as 대신에 뭘 쓸 수 있다? so도 쓸 수 있겠죠? She was not so angry as her brother도 된다. She was not as angry as her brother. She was not so angry as not이 있을 때는 발음상 so가 좀 더 자연스럽기 때문에 not so, not as, not so가 훨씬 더 빠르죠. She was not so angry. 그래서 so를 좀 더 많이 씁니다. as보다는. 근데 뭐 as를 썼다고 틀린 것은 아니고요. 하지만 not이 없을 때는 so는 못 쓴다는 것도 알아두시기 바랍니다. 그 다음에 이것이 모든 것들 중에서죠. 모든 것들 중에서 자 이거 딱 봐도 이런 단어 보이죠? 이런 거 그러니까 이거는 형태가 뭐다? 형태가 무슨 급 표현이다? 최상급으로 표현하는 거죠. 그렇죠? 그럼 이것은 가장 가벼운 상자다 해놓고 어디에서야? 어떤 것들 중에서야? 어떤 것들 중에서죠? 그렇죠? 그러면 여기는 in이에요, of에요. 이걸 틀리면 안 된단 말이죠. 그러니까 모든 것들 중에서는 뭐다? of all입니다. 됐습니까? 오케이. 그래서 일단 이것이 가장 가벼 여기 이 부분에는 이것이 가장 가벼운 상자입니다. 모든 것들 중에서 가장 가벼운 상자다. 최상급이니까 최상급은 뭘 빠뜨리지 마라. 더 최상급이죠. This is the. 그 다음에 light의 최상급은 lightest죠. This is the lightest. 뭐 이 단어 넣으면 되겠죠? box. This is the lightest box of all. 네, 최상급 표현은 조심해야 될 게 더를 넣고, 그 다음 최상급 넣으면 된다. 그 다음에 뒷부분에, 뭐 최상급 뒤에 그 녀석을 꾸미는 명사가 올 수도 있고, 만약에 box라는 단어가 여기 있으면, 여기는 안 넣어도 되겠죠. This box is the lightest of all. 해도 되겠고, 여기 뒷box가 없으니까, This is the lightest box. 뭐 이런 식으로 표현하면 되겠다. 됐습니까? 자, 그 다음에 이제 계속해서 언덕은 산만큼 높지는 자, 이런 말 많았죠? 그쵸? 그러면 딱 봐도 아, 이거 있네. 그래서 형태는 뭐다? 형태는 원급 비교죠. 근데 여기 not이 있기 때문에 형태는 원급이지만 내용은 뭐다? 내용은 비교급이 되는 겁니다. 왜냐하면 언덕이 산만큼 높지는 않다라는 말을 산을 주어로 바꾸면 언덕이 산만큼 높지는 않다라는 말을 산을 주어로 바꾸면 우리말로 뭐라고 똑같기 때문에 산은 언덕보다 더 높다 하고 내용은 똑같은 거죠. 언덕은 산만큼 높지는 않아 산이 언덕보다 더 높아 좀 연달아 쭉 말할 수 있잖아요. 어쨌든 우리는 이건 작문하면 되니까 주어는 언덕이고요. 그러면 뭐 일단 순서를 잘 모르겠으면 언덕이 높지는 않습니다 부터 먼저 만듭니다. 또 언덕이 높진 않아요 하고 싶으면 hills are not 아 여긴 tall 썼네요. 저, 뭐 이상하게 tall 썼네. 뭐 tall 써도 상관없구나. hills are not tall이죠. hills are not tall. 그냥 언덕이 높지 않아요. 근데 여기에 얘가 형용사죠. 형용사 사이에 뭘 쓰면 되겠다. as랑 as 쓴 다음에 이 뒤에는 뭐뭐들만큼이란 as mountains 표현 되죠. His are not as tall as mountains. 근데 가만 봤더니 as가 두 개가 없죠. 그쵸? 어? 아 이거니까 자 얘를 so로 바꿔 쓰면 안 됩니다. 얘 대신에 so 이렇게 쓰면 되겠죠. His are not so tall as mountains. 됐습니까? 지금 뭐 시험 채점에 봤는데 어순을 조금 힘들어하는 친구가 있습니다. 어순을 빨리 익히도록 하시기 바랍니다.
나왔어. 다음 시간에 이제 2차 시험 칠 거니까요. 오케이. 그 다음 계속해서 나는 평소보다 더 일찍 일어났다 해요. 그렇습니까? 끊어있기 잘 해놓고 그 다음에 누가 뭐 했다 어떻게 이렇게 하면 되겠죠. 나는 일어났다, 어떻게 일어났다, 더 일찍 일어났다. 이 부분이 비교죠. 조금 비교하는 말 뒤에 된 뭐뭐 오면 되잖아요. 그쵸? 그러면 여기에 got, usual, I, then, earlier, up 이런 것들이 있는데 그러면 평소보다는 끝에 있을 건데 평소보다가 뭐겠어? 평소보다 평소보다 then, usual인 거죠. then, usual, 평소보다. 그럼 저는 일어났어요. I got up. 그러면 비교급 보면 되겠죠? 내가 일어났는데 어찌 일어났다? 더 일찍. 그럼 I got up earlier. 됐습니까? 뭐보다? Then you saw. I got up. 아, 그럼 다 써먹었는지 보면 되겠죠? I got up earlier than you saw. 다 써먹었네요. 됐습니까? I got up earlier. 나 더 일찍 일어났어. 뭐보다? Then you saw. 요거 되게 많이 쓰이는 표현이겠죠? 평상시보다 어땠다는 얘기할 때 이 then usual은 비교급 표현에서 대화체에서 뭐 평상시보다 더 더웠어요. It was hotter than usual. 평상시보다 더 추웠어요. It was colder than usual. 이런 식으로 많이 쓰이겠죠. 됐습니까? 예, 얘는 뭐 전화를 해야 온 사람인가? 오케이. 그 다음에 누구는 고래는 어디에서가 보이고 있죠. 어디에서 이게 딱 나오는 순간 이게 무슨 표현이겠다. 제 어 어디요. 빨리 좀 와라 이놈아. 예. 오케이. 어디에서란 말이 나왔으니까 아니냐 다를까 이런 게 딱 보이죠. 그니까 이런 거 딱 보이는가 이런 거 딱 보이는가를 통해서 이런 거 이런 거 잘 뭐 뭘 써야 될지 모르겠는 친구들은 이런 것들을 보고 아 이거 어떤 표현 써야 되겠다 이런 것들을 좀 익혀두시기 바랍니다. 얘는 뭐만큼 어떻다 어떻지 않다 원급이고요. 더 어떻다 뭐 더 어떻게 비교급일 거고요. 뭐 이런 말 나오면 최상급인 거죠. 오케이. 그래서 고래는 어디서 바다에서 가장 큰 동물이다. 그럼 고래는 가장 큰 동물이에요. 맞으면 되겠죠? 그럼 고래는 가장 큰 동물이다. 를 보니까 여기에 최상급이니까 뭐 최상급 앞에 뭐 쓰는 거 안 빠뜨리면 되겠죠? 그러면 a whale is the 빼면 안 되죠. the largest 뭐 가장 큰 다음에 동물이란 말까지 있으니까 뭐 얘는 굳이 고래가 동물인지 모르는 사람 없을 테니까 이거 안 써도 되긴 하지만 여기 어차피 있으니까 the largest animal 그 다음에 뭐 이 세상에서 하고 싶으면 in the 아 바다에서군요 in the ocean 되겠죠. 뭐 a whale is the largest animal in the ocean 뭐 다 써먹었네요. 됐습니까? 이런 식으로 잘 익혀두시기 바랍니다. 자, 요 부분 됐고요. 그 다음 두 번째 파트. 자, 이 말이 되게 연결하는 거죠. 그러면 첫 번째 문장 그의 방이 어떻다라고 이해할 것 같은데요. 뭐 그의 방이 뚱뚱하거나 행복하거나 뭐 빨리는 안 되겠죠. 그의 방이 빨리 뭐 더 뚱뚱한 더 행복한은 아닐 거고요. His room is twice as large as mine 하면 되겠죠. 그래서 뜻은 뭐다? 그의 방이 몇 배만큼 크다? 두 배만큼 크다? 누구 것과 비교했을 때? 내 것과 비교했을 때. 됐습니까? 자, 그리고 여기서 우리가 한 가지 더 짚을 것은 이걸 보고 무슨 비교라고 했냐? 제목도 이제 슬슬 알아두셔야 돼요. 이걸 보고 요런 단어를 보고 뭐라고 부르기 때문에 배수사라 아주 몇 배 그래서 얘를 보고 무슨 비교라 했었다? 배수사 비교라고 했어요. 됐습니까? 그럼 우리가 배수사 비교에서 배웠던 거 일단 몇 배 뭐 두 배는 twice고 세 배부터는 뭐 three times, four times 하면 된다라는 거 이런 것도 알고 알아두시면 되고요. 그럼 배수사 비교에서 뭘 했냐면은 배수사 비교는 배수사 as 원급 as를 쓰나 요거하고 똑같은 게 his room is twice larger than mine이나 의미가 어떻다? 똑같다 라고 배웠어요.
됐습니까? 배수사는 원급으로 비교해도 똑같고 비교급으로 비교해도 똑같은 내용이다 라는 것을 우리가 배웠던 거 다시 한번 되새겨 두시기 바라고요. 오케이. 그래서 여기를 또 이거 어순이 좀 어려울 수 있는데 twice as 이런 식으로 twice as, three times as 이렇게 쓴다라는 거 어순도 잘 알아두시기 바랍니다. 그 다음에 Sally became 뒤에는 뭐 이거 딱 나오면 뭔가 아 이거 드실 수 있는 게 뭐가 있는데 가시 있고 그 다음에 뭐 turned도 있고 그 다음에 또 뭐 grew도 있고 뭐 그래프 하나 그리면 뭐 이러다가 뭐 이렇게 했죠? Sally is fat 그쵸? 뭐 이러면 Sally got fat 이겠죠? 그러면 그쵸? 어 근데 아 이거만 늘란 얘기구나니까 이렇게 연결하면 되겠죠. Sally became fatter and fatter 이런 느낌. Sally는 점점 더 뚱뚱해져 갔다. 비교급 and 비교급에서 좀 급격하게 변화하는 어떤 모습을 표현할 수 있고 앞에는 저 여기 대신에 뭐 was를 써도 상관은 없습니다만 변화하는 느낌을 주기 위해서는 was보다는 이런 단어들을 became, got, turned, grew 같은 것들을 쓰는 것이 좋겠다. 맞습니다. 자, 그 다음에 3번은 답이 뻔해. 그쵸? 3번 앞부분 한번 소리내서 읽어보세요. 시작. The older I get이죠. 그러면 the older I get, the happier I am이겠죠. 그쵸? 자, 이거 제목이 뭡니까? 이거 지금 여러분도 좀 어려워하는데 이걸 보고 뭐라 그런다? 더 비교급 쉼표 더 비교급이라 했고 이거 어떻게 해석하라 했냐? 더 어쩔수록 더 어떻다고요? 특이한 점이 더 비교급 다음에 뭐가 나온다? 주어동사 더 비교급 다시 다음에 주어동사가 나오고 이 주어동사가 중요하지 않으면 뭐 할 수도 있다? 생략할 수도 있다. 그래서 이거 가지고 이런 거 되게 많이 많을수록 좋지 뭐 이런 거 많을수록 좋지 이런 거 더 more 쉼표 더 better 이런 표현 많이 쓰입니다. 여기다가 뭐 네가 더 많이 가질수록 너는 더 기분이 좋아진다 이렇게 하고 싶으면 뭐 the more you have the better you feel 뭐 이런 거 근데 뭐 굳이 안 중요하니까 생략할 수도 있다. 이것도 보니까 여러분들 또 뭘 틀렸더라? 어순을 헷갈리는 것 같아. 더 비교급 주어동사, 더 비교급 주어동사야. 그러니까 여기도 보세요. 더 비교급 다음에 주어동사, 더 비교급 다음에 주어동사인데 여기 get 뒤에, 그러니까 결국은 get 뒤에 어떤 식으로 온걸 어순을 바꿔놓은 거예요. 뜻은 내가 뭐 할수록, 내가 더 나이가 들어갈수록 나는 더 행복해집니다. 이 뜻이죠. 됐습니까? 더 뭐 할수록 더 뭐 한다 이 표현 잘 알아두세요. The older I get, the happier I am. 나이가 들어갈수록 더 행복해진다. 슬슬 졸리고요. 그러니까 숨이 요새 힘든가 봐. 몇 시간 해요? 응? 몇 시부터? 뭐라고? 학교 끝나고 바로? 일주일에 몇 번 가는데? 매일 간다고? 몇 시간씩 가는데? 갈 때마다 달라? 그렇군요. 오케이. 자, 그 다음에 계속해서 Please send a letter. 자, 이거 명령문이네. 그렇죠? 뭐뭐 해달라고 하고 있죠. 뭐 해달랍니까? 이 편지 좀 보내달라죠. 그렇죠? 야, 이 편지 좀 보내줘. 그 다음에 As soon as possible이죠. 가능한 빨리. 자 그러면 여기에서 우리가 좀 더 짚어볼 게 뭐냐 이게 무슨 문이니까 명령문이니까 선생님 밑밥을 막 던지고 있습니다. 이게 명령문인지 왜 짚어보는지 알아야 되겠죠. 명령문이라 했어. 그러면 이 행동 누가 하는 거야? 내 말을 듣고 있는 유가 할 일이죠. 유가 그쵸? 그럼 please send this letter 얘를 뭐로 바꿔 쓸 수 있다? as soon as you can 이걸로 바꿔 쓸 수 있겠죠. 자 근데 여기에 as soon as you possible 이런 건 안 돼요. 이런 건 아닙니다. you can이나 you could 같은 걸 possible로 바꾸든지 알겠습니까? possible을 you가 있는 you can이나 you could로 바꾸든지 해야지 you possible 이런 건 안 돼요. 알겠습니까? you가 있는 상태에서 뭐 possible 쓰고 이러면 안 됩니다. as soon as possible, as soon as you can 네가 할 수 있는 빨리 보내달라는 얘기죠.
성빈아, 저 연결 그렇게 해놓으면 선생님이 어떻게 해? 너 일부러 그렇게 해놨지? 나 헷갈리면 어떻게 하는지, 어? 뭐 헷갈리게 만들려고. 맞지? 응? 어? 뭐 어떤 천재적인 학생이 이거 줄긋기 시험에서 이렇게 풀었다던데? 어떤 천재적인 학생이 이렇게 풀었대요. 저 이런 선생님 어떻게 매기라고? 매길 수 있어요, 이걸? 저 일단 다 모은 다음에 버텨줘. 누가 어디로 가는지 알 수가 없어. 그 다음에 자 이거 it's getting not is getting 나왔고 and야 그럼 it's getting hotter and hotter겠죠. 그러니까 봄에서 여름으로 6월 달에 이런 말 하겠죠. 6월 달에 it's getting hotter and hotter 점점 더 더워지고 있는 중입니다. 이렇게 더워지고 있는 중이다. y는 x 제곱의 그래프로 더워지고 있다라고 얘기하고 있죠. 자 그 다음에 2번은 이거 나왔어. 그렇죠? 그런 다음에 주동 나왔죠. 그러면 빈칸 두 개고 또 뭐 나와요? 주동 나왔죠. 그러면 이건 뭔 소리야? 더 오랫동안 자 이거 비교급은 더는 원래 최상급이랑 좋아 최상급이 오라야 되는데 더가 왔는데 이게 왔던 얘기는 이게 더 플러스 비교급 더 플러스 비교급이고 더 뭐뭐 할수록 더 뭐뭐 한다라고 해석하기로 한다라는 거. 더 오랫동안 그녀가 뭐 할수록 기다릴수록 그녀가 더 화를 냈다는 얘기가 더 long 것이 waited the angrier 하면 되겠죠. 더 long 것이 waited the angrier should game. 더 오래 기다릴수록 더 화가 났습니다. 됐습니까? 그 다음에 자 one of 나왔어. one of 됐습니까? 그러면 전화기는 자, 원오브 뒤에는 이런 얘기 많이 했죠. 원오브 뒤에는 뭐 반드시 셀 수 있고 복수라 했죠. 왜냐하면 원오브가 뭐뭐 둘 중 하나라는 뜻이니까. 됐습니까? 오케이. 그러면 이 말이 하고 싶은 얘기는 전화기는 뭐 이거 유용한이라는 단어가 보이고 있죠. 그럼 전화기는 가장 유용한 발명품 이거 중요한 거죠. 발명품 이거 복수형 돼 있나 아닌가 봐야 되겠죠. 발명품들 돼 있네요. 전화기는 가장 유용한 발명품들 중 하나인데 useful의 최상급이 뭐니까 더 most 뭐 쓰냐 useful 쓰겠죠. The telephone is one of the most useful inventions의 뜻은 전화기는 가장 유용한 발명품 들 중 하나다 라고 얘기하고 있는 거죠. 뭐 이 뒤에다 굳이 뭐 붙이고 싶은 건 뭐 세계에서 in the world 또는 뭐 모든 발명품들 중에서 of all inventions 이런 거 붙일 수도 있고요. 오케이 그 다음에 여기에 to 있고 large 있어. 그렇죠? 그럼 이거 제목이 뭐야? 이 민문법의 제목이 뭐예요? 이런 거 보이고 이거 뭐예요? 이거 배수사 비교겠죠? 배수사 비교. 그렇죠? 그러면 새 보트하고 옛날 보트, 낡은 보트하고 새 보트하고 낡은 보트를 비교하는데 2란 단어 있고 큰이란 단어가 보이니까 이거 완성되면 새 보트가 낡은 보트보다 두 배. 자, 그다음에 배수사 비교는 어순이 중요하니까 얘기하면 배수사 as 원급 as를 쓰나 뭘 쓰나 배수사 비교급 than을 쓰나 똑같다 했죠. 그렇죠? 왜냐하면 두 배만큼 더 큰이나 두 배 더 큰이라고 얘기하는 거나 똑같기 때문에 이거 내용이 똑같다 했죠. 근데 보니까 than 있으니까 뭐 이거 쓰라는 얘기니까 the new boat is twice larger than the old one 하면 되겠죠. 그럼 내용상 똑같은 건 the new boat is twice as large as the old one 똑같다라는 거 됐습니까? 네, 여러분들이 이런 거 처음 만나 보니까 이게 뭐 하라는 건지 했죠. 이게 배수사 비교하라는 겁니다. 여기 3가 있으면 the new boat is 3 times larger than the old one 이렇게 하면 되겠죠. 됐습니까? 그 다음 계속해서 미추신 부분 어법상 바르게 고쳤어라.
Mary cried for help. Mary가 뭐 했습니까? cry for, 뭐 하다? 뭐뭐를 외치다. 뭐뭐를 다 해달라고 외치다 이 뜻이겠죠. 울다가 아니고요. cry가 꼭 울다라고만 해석하면 안 돼요. 그러니까, Mary가 도움을 요청했다. 어찌 요청했대요? 그렇죠. 크게 요청했대죠. 크게는 크게인데 누가 할 수 있는 누가 할 수 있는 한 그녀가 할 수 있는 한 큰 소리로 도움을 요청했다 이 말이죠. 됐습니까? 그럼 이 캔이 뭐가 잘못됐을까? 아 캔을 여기 possible로 바꿨으면 되겠네가 아니고 얘가 이렇게 미지어져 있으면 as possible로 할 수 있는 거죠 그때는. 근데 이거는 캔만 미지어져 있어. 그럼 캔이 도대체 뭐가 잘못됐는지는 누가 캔이 잘못 따졌다고 누가 꼰질러요? 누가 일러 맞춰요? 그렇죠. 얘가 일러 맞추죠. 그렇죠? 그렇죠? 크라이드가 얘 보고 선생님 선생님 캔이 뭐 했어요? 선생님한테 크라이드가 캔 무슨 짓 했다고 일러 맞추겠어. 선생님 선생님 크라이드가 선생님한테 뛰어가고 선생님 선생님 캔이 뭐 했어요? 무슨 짓 했어요 그러고 뭐라 그러겠어. 선생님 선생님 크라이드가 선생님한테 쫓아가고 캔이 뭐 했어요 라고 그러겠어. 시제일치 안 했어요 그러겠죠. 그렇죠? 뭐가 돼야 되겠다? 쿠드가 되는 거예요. Mary cried for help as loudly as she could. 뭐야? 그 she could를 possible로 바꿨을 수 있단 말이에요. 알겠습니까? 오케이. 그래서 영어에 짜증나는 거 두 가지. 시제와 수조. 우리말에 없는데. 우리말은 크게 그렇게 규칙이 있죠. 중요한 규칙이 아닌데 영어에 중요해서. 오케이, 그 다음에 이거는 뭐 여기 배수사 나오고 있습니다. 배수사 as 원급 as not 이거 같은 표현이 the CD player is three times 겠죠. 뭐 이거야 뭐 three times 내용상 똑같은 거 more expensive than that one 같다 했죠. 어쨌든 이 CD 플레이어가 저 CD 플레이어보다 3배만큼 더 비싸다 라고 얘기하고 있는 거예요. 그 다음에 뭐 많이 주의 줬던 겁니다. One of 뒤에는 복수형이죠. 그래서 He is one of the best teachers in our school. 그래서 그는 그러니까 지금 이게 어쨌든 최상급 표현이기 때문에 지금 누구누구들 중에서 아니면 어디어디에서 근데 여기서는 뭐 나왔어요? 어디어디에서니까 in 단수 명사죠. 그는 가장 훌륭한 선생님들 중 한 분이십니다. In our school. 우리 학교에서 우리 teachers 해줘야 되겠죠. Teachers 스펠링이 틀리면 어쩌자는 거죠. 그 다음에 No other river in Africa is long No other river in Africa is as long as the Nile. 일단 해석은 얘를 보고 뭐라 그래요? 뭐라고 내가 자꾸 불렀는데 이런 걸 보고 이제 문법적 명칭도 알아야 됩니다. 왜냐하면 고등학교 선생님들이 이걸 가지고 길게 풀어서 얘기하는 거 그냥 한마디 하고 지나가기 때문입니다. 이런 걸 보고 뭐라 그랬어? 이렇게 얘기하죠. 없단 얘기하는 거죠. 강이 없다 얘기하는 거죠. 아프리카에서 다른 강은 전혀 없습니다. 아프리카에서 다른 강이 없어요. 뭐 만큼이나 긴 말이죠. 뭐만큼 긴? 나일강만큼 긴 강은 없어요. 그러면 이거는 형태는 뭔데? 형태는 무슨 급 비교야? 형태는 뭐예요? 원급이야, 비교급이야, 최상급이야, 묻잖아요. 원급 비교죠. 아프리카의 그 어떤 강도 나일강만큼 길지는 긴 강은 없다라고 얘기했죠. 그럼 이거 형태는 원급이지만 내용은 뭐야? 내용은 최상급이죠. 뭔 소리예요? 그렇죠? 그러면 이거 가장 쉬운 표현, 최상급을 최상급을 표현하면 The Nile, The Nile is the longest river in Africa 하면 되겠죠. 됐습니까? 그 다음에 또 이런 것도 있죠. 그러니까 이걸 가지고 뭐도 할 수 있, 이게 제일 어려웠었는데요. 형태를 뭐를 가지고서, 무슨 형태 가지고서, 형태, 비교급 가지고 내용 뭐 할 수 있다? 최상급을 할 수 있다 했죠. 그러면 이건 어떻게 되느냐. 나일강이 더 깁니다. 나일강이 더 깁니다. 뭐보다? 다른 어떤 강들보다라 했어. 다른 어떤 강보다라 그랬어. 그렇죠. 단수 써야 된다 했죠. 그래서 뭐라 그랬냐 이거. 이거는 말로 익혀두는 게 좋아요. 말로.
자, 비교급 형태로 최상급 표현할 때 끝에 뭐 쓴다? than, any, other, 무슨 명사? 단수명사라고 했죠. than, any, other, 단수명사. 다른 어떤 것보다. 그럼 이걸, 이 표현 똑같이 이러한 형태로 요거 표현하면 뭐? Nile is, the Nile is longer than any other river in Africa. 해도 똑같은 거죠. The Nile is longer than any other river in Africa. 그러니까 The Nile is the longest river나 The Nile is longer than any other river나 됐습니까? 지금 보이는 No other river in Africa is as long as the Nile. 또 이 부분은 또 비교급으로 바꿔도 똑같죠. No other river in Africa is longer than the Nile이나 전부 다 똑같은 표현들이다. 됐습니까? 여러분 지금 오가 수업하고 있잖아. 오가 문법 들어갔어요. 들어갔죠, 학교에서. 뭐, 무슨, 뭐, 비교, 비교, 뭐 이러면서 선생님들이 수업했죠, 분명히. 그쵸? 오케이. 그럼 뭐, 선생님들 수업하는 거하고, 제가 설명하는 거, 단어만 다르지. 가르치는 내용은 똑같으니까, 아, 뭐 학원 영어 선생님 얘기했던 게 이 얘기구나. 됐습니까? 그 다음에 뭐, 여러분들 뭐, 형용사의 비교급이나 원급 뭐, 이런 거 단어 시험도 쳤나요, 혹시? 안 쳤나요? 좀 덥나요? 괜찮아요? 도움 얘기하세요. 창문이요. 니가 형 너무 잘 친 거 아니야? 나 뭐 뒤에 첫 문제는 쉽습니다. Let me know. 자, 근데 let me know. Let me 동사 원형 이거는 뭐 많이 쓰이니까 이제 알아두세요. Let me 동사 원형은 내가 뭐뭐 하게 해주세요 라는 뜻으로 Would you let me know? 뭐 이런 식으로 또는 뭐 May I know the result? 뭐 이런 식으로 바꿀 수 있어요. 내가 뭐뭐 하게 해달라는 표현입니다. 이거 그럼 뭘 알게 해달랍니까? 뭘 알게 해달라? Let me know. 내가 좀 알게 해주세요. 뭘 알게 해달래? 결과를 어떻게 네가 할 수 있는 한 빨리 말고 가능한 한 빨리 말니까 as let me know the result as soon as possible 하면 되겠죠 뭐. 뭐 했던 거 여기에 can, could 오면 안 되겠죠 이번에는 그러니까 이게 can이냐 could냐 조심하시고요. 그다음 Michael is the youngest musician of all. 마이클은 어떤 뮤지션이다? 가장 젊은 뮤지션이다. 누구 중에서? 모든 뮤지션들 중에서. 여기는 뮤지션스가 생략됐죠. 오브 왔으니까 오브 복수 명사죠. 그러면 자, 이 문제 좀 어렵죠. 그렇죠? 그러면 지금 칸이 이렇게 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 했는데 힌트는 뭐가 있냐면 여기에 무슨 명사야 지금? 여기에 musicians, 원래는 musicians라는 복수명사인데 여기 지금 무슨 명사 보여? 이거 단수명사지. 그쵸? 내용은 뭔데? 내용은 최상급인데 최상급 표현은 어찌어찌 하면 원래 musicians들이 와야 되는데 이거 왜 단수지? 자 이거 어떤 형태로 최상급 하라는 거야 이거? 형태는 뭐 어떤 형태를 가지고 최상급 표현하라는 거야? 내 힌트는 분명히 줬어. 이거 여기 단수명사라고. 그럼 여기다 몇 글자 써볼까? 이거죠. 그렇죠? 맞습니까? 다른 어떤 음악가보다. 그럼 여기는 미셸이네요. 미셸 is 아이고 N이 빠졌네. 미셸 is younger than any other musician 이거죠. 됐습니까? 그래서 이 내용이 여기에 미셸은 가장 젊은 뮤지션입니다. 모든 뮤지션들 중에서였는데 내용은 최상급인데 형태는 비교급에서 미셸이 더 어려요. 누구보다? 그 어떤 다른 뮤지션보다. 비교급 than any other 단수명사죠. 비교급 than any other 단수명사. 자, 이 파트에는 이렇게 말하는 게 중요해요. 됐습니까? 더 최상급, 더 최상급, 더 최상급. 뭐 할수록 뭐 한다. 더 하이어, 더 콜더. 뭐예요? 더 하이어, 더 콜더. 높아질수록 더 추워진다죠. 됐습니까? 비교급 된 any other 단수명사.
one of the 최상급 복수명사 이런 규칙들 몇 가지를 말로써 익혀놔야 됩니다. 오케이. 자, 그 다음에 this stone is three times as heavy as heavy as that one. 그래서 이 돌이, 자 이거 제목이 뭡니까? 이거 제목은 뭐? 배수사 비교죠. 몇 배만큼, 그럼 몇 배만큼 이 돌이 저 돌보다 세 배만큼 무겁단데, 똑같은 표현은 이 돌은 저돌보다 저 돌보다 세 배 더 무겁다 해도 되죠. What this stone is three times heavier than that one. 이렇게 하면 되겠죠. 그니까 아까 선생님이 뭐야 이거 이 파트 정리하면서 배수사 비교는 이런 내용이 있었어 했던 것도 이렇게 시험 문제 나오는 거예요. 됐습니까? 자, 그 다음에 이제 장문학이 칼질하기죠. 뭐 장문학이는 칼질하기죠. 뉴욕은 어디서 세계에서 뭐 둘 중 하나다? 가장 큰 도시 둘 중 하나다. 그러면 뉴욕 is 뉴욕이 하나야죠. One of 최상급 먹거리가 더 biggest. 요거 조심해야 된단 말이죠. Cities in the world. 됐습니까? One of the biggest cities in the world. One of 복수명사. 그 다음에 나는 로미오를 더 알면 알수록 그를 더 사랑하게 되었다, 좋아하게 되었다. 이거 뭐야? 제목이 뭡니까? 이거 제목. 이거 뭐 가지고 장문화라는 제목이 뭐예요? 네? 네? 문법 제목이 뭐냐고. 여기 뭘 넣을 수도 있다. 맞습니까? 더 비교급, 더 비교급이죠. 그러면 여기에 더 more 시작했네. 더 more I gotta know. 로미오. 더 많이 내가 뭐 get to know 하면 알게 되어가라는 뜻이죠. 내가 더 많이 알게 될수록. 그러면 이제 더 많이 오면 되겠네. 더 많이 뭐였어? 더 많이 더 more 한 다음에 주어동사에 쓰면 되겠네. 더 많이 누가 뭐 했대요? I가 liked 했대죠. 누구를? 힘을. The more I got to know Romeo, the more I liked him. 더 할수록 더 하게 되었다. 그러니까 비교급은 더를 안 쓰는데, 비교급 앞에 더가 왜 있지? 더 most인데 잘못 쓴 거 아닌가? 아, 더 비교급 주어동사, 더 비교급 주어동사구나. The more I got to know Romeo, the more I liked him. 그러니까 어순을 주의하세요, 어순. 더 비교급 다음에는 그냥 내 여러분들 이미 알고 있는 많이 연습했던 그 순서대로 넣어놓으면 됩니다. 자, 이거 다른 버전도 사실 수업할 때 얘기해줬는데요. 자, 뭐뭐함에 따라라는 접속사가 있어. 이거하고 똑같은 문장 내가 수업 시간에 뭐냐? 내가 뭐뭐함에 따라라는 접속사 as가 있습니다. 그러면 이거 같은 문장 as I got to know. 로미오 more 접속사 있으니까 이제 주어동사 I liked him more 이런 거였어. As I got 내가 로미오를 더 많이 알아갈수록 나는 그가 더 마음에 들었습니다. 왜 최상급 여기 있네? 최상급 여기 있네? 그러면 이거 접속사 필요 없는 표현으로 할래? 아 그래? 그럼 더 플러스 기억으로 하면 되겠네. 그러면 얘가 the more I got to know Romeo, the more I liked him 이렇게 되는 거죠. 됐습니까? 연습이 좀 필요하겠네. 그 다음 계속해서 이것은 자 이거 어디에서가 딱 보이죠. 어디에서 그렇죠? 그 미국사에서 뭐보다 다른 어떤 그림들보다야 다른 어떤 그림보다야 그렇죠. 이거 딱 쓰면 되겠네. 뭐 일단 아는 것과 있어. 이거 다 아는 거 외워놓은 거. Than any other 단수명사니까 뭐
페인팅 이 부분 써놓고 시작하면 되겠죠. 그럼 이게 덴이니까 여기는 무슨 급이야? 덴 앞에 무슨 급이야? 비교급 된 any other 단수 명사죠. 그러면 this is more valuable 하면 되겠죠. 이게 독일에 this is more valuable than any other painting in the gallery. 비교급 된 any other 단수 명사 this is more valuable than any other painting in the gallery. 그럼 이건 형태는 뭔데? 형태는 비교급이죠. 근데 내용은 뭐예요? 최상급이죠. 그럼 가장 쉬운 최상급 this is the most valuable painting in the gallery. 똑같은 내용이죠. 그러니까 그러면 no로 시작해볼까? 부정주어로 하면 no other painting is as valuable as this in the gallery 해도되고요. No other painting is more valuable than this painting in the gallery 해도되고요. 많죠. 됐습니까? 이렇게 여러분들 무지하게 많이 틀렸던 재시험 칠까 하다가 2차 시험까지 쳐보고 결정하도록 하겠습니다. 오케이. 그렇게 잘 정리하세요. 앞부분 설명 못 들은 것은 유튜브 보고 확인하시고요. 야, 오늘 창문 열어도 덥다. 에어컨 켜는 게 켜도 되지? 춥진 않지? 날씨가 막 그치면서 지금은 비 안 오지? 자, 오바 수업 중간 대화 파트 하다가 끊겼었습니다. 숙제는 배우셨죠? 그쵸? 뭐 쓰는 숙제도 있었는데, 뒷부분에. 안 한 친구들은 이따 남아서 하시면 되겠고요. 학교에서 뭐 수행평가 같은 거 하는 거 있어요? 지금 없습니까? 뭐 선생님 도움 필요하면 언제든지 얘기하세요. 자, 그래서 뭐 했냐? 제안하기였습니다. 제안하기하고 시간 약속하기였는데 알고 봤더니 시간 약속하기도 시간을 제안하는 거니까 그럼 우리는 제안하는 걸 배운 거였어요. 빈칸부터 채워보겠습니다. 그래서 걸하고 보이 앞에 배웠던 거 반복하는 거죠. 프로그레스 체크는. 그래서 보이 이름이 짐이고 걸 이름이 나온지 안 나온지 모르겠고 하여튼 어떤 여자애가 짐을 부르면서 뭐라 그래요? 짐? Hurry up? It's already 10 o'clock. 서둘러라. 벌써 10시다 그랬어. 근데 짐이 뭐 할 것 같다 이래줘. 늦을 것 같다죠. 또 아까 나왔던. 그래서 뭐 all we are going to be late for the movie. 쟤들 지금 뭐 하러 가는데? 영화 보러 가는데 10시면 이미 도착하기 힘든 제 시간에 도착하기 힘든 시간이라는 사실을 be late for 그래서 알 수 있죠. 자, 그래서 왜 우리는 제안하고 있습니다. 버스 타는 게 어떻겠니? Why don't we take the bus 하면 되겠죠. Why don't we take the bus? Shall we take the bus? How about taking the bus? Let's take the bus. 온적 많았죠. 또는 뭐 shall we take the bus? 이런 것도 가능하죠. Shall we take the bus? Why don't we take the bus? How about taking the bus? Let's take the bus. The bus will be faster. 비교급이 나오고 있죠. Bus will be faster 할 거야. 뭐보다 than the subway. 지하철. 이번 앞에서는 subway가 더 빠를 거라고 그랬는데 이번엔 버스가 더 빠를 거라고 합니다. The bus will be faster than the subway. 그 다음에 뭐 하루 중 이때는 이런 뜻인 at this time of day. 어? That's a good idea. 그래서 얘들은 뭐 짐하고 남자아이 짐하고 어떤 여자아이는 뭐 하러 가는데 늦어서 영화 보러 가는데 늦어서 뭐 타고 갈 예정이다. 버스를 타고 갈 예정이다. 내용 살펴보면 되겠고요.
그 다음에 뭐 시간 약속하거나 뭐 이런 거, 장소 약속하거나 뭐 이런 거겠죠. 네, 보이하고 거울이 대화합니다. 보이가 뭐래요? It's very hot today. 오늘 엄청 덥대죠. 그 다음 제안합니다. 제안하기가 나오고 있죠. 이거 바꿔 쓸 수 있는 거 많죠. Let's go swimming, Julie. How about going swimming도 됩니다. How about going swimming, Julie? Why don't we go swimming, Julie? Shall we go swimming, Julie? 뭐 끝에 원점인지 물음표인지 따라서 조심해서 하세요. 됐습니까? 여기에 뭐 빈칸 채워 넣으라 그래도 끝에 물음표면 let's 이딴 거 쓰면 안 되겠죠. 됐습니까? 치사하게 학교에 혹시 학교에 저처럼 치사한 선생님 있으면, 저처럼 못된 선생님 있으면 이런 거 가지고 낼 수 있어요. 됐습니까? Shall we go swimming, Julie? Why don't we go swimming, Julie? How about going swimming, Julie? Good idea. 그래서 줄리고요. 여자 이름 줄리. 줄리는 뭐 하는데 동의했다? Go swimming 하는데 동의했고요. 그 다음에 장소 약속하려고 먹죠. 이 표현 중요하죠. 그래서 어디에 만나야 장소 약속할 때 뭐라고 할 수 있다? Where shall we meet? 됐습니까? 어디서 만나야 할까? Where shall we meet? 또는 이 부분에 뭐 아예 장소를 좀 얘가 제안할 수도 있습니다. 뭐 How about meeting? 이런 식으로 할 수도 있고요. Where shall we meet? 했더니 지하철역에서가 어때? 라니까 How about at the subway station은 station인데 어떤 station? Near my place. 얍삼한 자식이죠. 그렇죠? 별로 안 걸어가려고 지금. 됐습니까? 우리 집 근처에 있는 subway station은 어떻겠니? 뭐 여기에 생략된 말은 만나는 건 어때니까 meet이에요, meeting이에요. 그렇죠. 전체가 뒤에는 동명사가 와야 되겠죠. How about meeting at the 아 여기 meeting 여기가 아니고 미안한데 여기죠. How about meeting at the subway station near my place? How about meeting at the subway station near my place? 우리 집 근처에 있는 subway station 어떻겠니? 그랬더니 줄리가 오케이 see you there at 11 o'clock. 거기서 보자. 그럼 대여는 뭐 대신 왔다? see you at the subway station near your place 대신 왔죠. 니네 집 여기 대여는 at the subway station near your place 니네 집 근처에 있는 지하철역에서 11시에 뭐 시간 약속 만약에 뭐 이 다음에 더 만약에 이게 안 정해졌으면 이 다음에 뭐 계속 이어지는 뭐 what time shall we meet 뭐 how about at 11 o'clock? That's a good idea. 이런 게 더 나올 수도 있겠죠. 됐습니까? 시간 약속할 때는 what time shall we meet? 요일 약속할 때는 요일 what day shall we meet? 그렇죠? 날짜 약속할 때는 what date shall we meet? 가능하겠죠? 이게 뭐래 이런 표정이에요. 자, 그래서 많은 놀이기구들이 있다. There are lots of There are 많은 여기 있고 여기에 들이 있다 했죠. 많은 나왔고요. 그러면 놀이기구들로 차니까 There are lots of fun rides 하면 되겠죠. There are lots of fun rides 됐습니까? 뭐 interesting 해도 상관없고요. 어차피 같은 뜻이니까 이 funny는 안됩니다. funny는 무슨 뜻이라고 그랬더라? 웃긴이라 했죠. 웃긴. There are lots of fun rides at the park. There are lots of 뭐, fun rides 이렇게 쓰겠지. Interesting rides 이렇게 어렵게 나갈 거예요. There are lots of fun rides at the park. 그래서 여기 제안하는 표현입니다. 제안. 뭐부터 타볼까라는 표현이 보이죠? 저 try의 뜻이 한번 해보다라는 뜻이죠. 뭐 굳이 생략된 말은 뭐 시험 너 S자입니까? 시험삼아 해보자입니까? 시험 삼아 해보자죠. 여기는 to do가 생략된 거야, doing이 생략된 거야. 그러니까 여기에 try riding 이런 말이 생략됐겠죠. ride의 뜻은 타다란 뜻도 있고, 그 다음에 탈 것이란 뜻도 있죠. 여기는 탈 것, fun ride 할 때는. Let's have fun ride at the park. What shall we try first? 자, 뭐부터 타볼까? 이렇게 표현하는 거 통째로 알아두세요. 뭐부터 타볼래? What shall we try first? 뭐부터 타볼래? What shall we try first? 됐습니까? 이런 것들이었고요. 그 다음에 문법입니다.
학교에서 이미 다 끝났던 거 저랑 복습하는 반응이 되겠네요. 자, 그래서 학교에서 이미 배웠을 테니까 여러분들이 접속사 if에 대해서 얘기해 주세요. 접속사 if는 뭐다? 무슨 뜻인데? 그렇죠. 만약 라면인데 얘가 이런 뜻일 때 뭐라고 부른대요? 접속사? 뭐 물론 접속사인데 그렇죠. 얘가 학교 선생님들 문법 용어 막 쓰잖아. 명사절을 끌고 다니는데 형용사절을 끌고 다니는데 부사절을 끌고 다니는데 이런 얘기 안 해요? 선생님 쉽게 쉽게 설명하시죠? 그래서 뭐? 부사절. 근데 부사절 중에서도 뭐의 부사절? 조건의 부사절. 뭐 이런 말 들어본 적 있나요? if가 무슨 뜻으로 쓰인, 다른 뜻도 있습니다. 나중에 배울 건데. 이게 if가 뭐뭐인지 아닌지란 뜻도 있어요, 사실은. if는 사실 뭐뭐인지 아닌지란 뜻도 있고, 그 다음에 만약 뭐뭐라면이란 뜻도 있는데, 만약 뭐뭐라면이란 뜻으로 쓰였을 때 그 뒤에 접속사를 했으니까 뭐가 나올 거란 얘기야? if 뒤에 뭐가 나오는데? 주어동사가 나오는데 접속사가 있는 주어동사를 보고 뭐라 그래요? 절이라 그래요, 절. 그쵸? 그러면 부사절이란 얘기는 그 if가 끌고 다니는 어떤 커다란 덩어리가 있는데 그 녀석을 앞만 길어봤자 it으로 바꿔 쓸 수 있다는 얘기죠. 없단 얘기죠, 그쵸? 그 녀석을 it으로 바꿔 쓸 수 있다는 얘기는 무슨 절이란 얘기야, 이거? 명사절이란 얘기. 그러면 이 녀석이 끌고 다니는 걸 끊어 읽기 할 때 이렇게 표시할 수 있다는 얘기죠. 아니죠. 이렇게 표시할 수 있다는 얘기 무슨 절이란 얘기야? 형용사절이고, 여러분들이 형용사절 배웠잖아. 뭐가 형용사절이야? 관계사절. 그런 것도 아니란 말이죠, 다. 그래서 만약 뭐뭐 한다면이라는 부사절이다. 됐습니까? 자, 그래서 you will appreciate the opera better if you know the story 이런 말이 나오죠. 그래서 appreciate가 조심해야 될 단어인데 얘는 뭐하다라는 뜻도 있지만 감사하다, 고마워하다라는 뜻도 있지만 무슨 뜻도 있어? 감상하다라는 뜻도 있죠. 여기에 it은 Turandot 대신 온 거죠. You will appreciate Turandot better. 여러분들은 투란도트를 더 잘 감상할 수 있을, 감상할 것입니다. 오케이. 근데 무조건 잘 감상할 수 있대요? 아니면 어떤 조건이 성립되어야 잘 감상할 수 있대요? 그렇죠. 어떤 조건이 성립해야지 잘 감상할 수 있다는 얘기죠. 그렇죠. 어떤 조건이 성립해야지 잘 감상할 수 있답니까? If you know the story. 여러분들이 뭐 한다는 조건? 그렇죠. 여러분들이 그 스토리를 알고 있다라는 조건이라면, 그런 조건이 충족된다면, 만약 여러분들이 이야기를 알고 있으면, 본문에 이렇게 안 나옵니다. 그렇죠? The storyline of the Turandot 이렇게 나오죠. 됐습니까? You will appreciate the Turandot better if you know the storyline of it. 됐습니까? 자, 하게 될 것이다. 이거요. 그 다음에 뭐 또 이런 것도 나와요. 여기에 이제 왕자인데요. 왕자가 이제 투란도트라. 투란도트는 공주 이름이고, 중국 공주 이름이고요. 본문 들어갔습니까? 들어갔죠? 그렇죠. 알죠. 그럼 내용은 왕자죠. 만약 왕자가 뭐 한다면? 실패한다면 he must die. 그는 죽어야만 한다. 그럼 무조건 죽는다는 겁니까? 네? 무조건 죽어요? 무조건 죽는 겁니까, 그게? 어떤 조건이 성립되면 이런 일이 일어난다는 겁니까? 그가 만약 실패하는 조건이 이루어진다면, 만약 그가 실패한다면, 그는 죽어야만 한다. 됐습니까? 자, 근데 두 문장을 봤는데, 두 문장의 if의 위치가 다르죠? 자, 문법적으로 일단 설명하고 끊어 읽기를 하면 크게, 뭐, 물론 더 끊을 수 있지만, 크게, 요렇게는 아닐 겁니다, 요렇게. 자, 그래서 지금 하늘색 부분을 보고 뭐라 한다? 뭐에 무슨 절이라 그런다고요? 조건의 부사절이라고 한대요. 그쵸. 조건의 부사절이라는 용어를 아셔도 좋고요. 알아야 되고요, 사실은. 뭐라고 해석되는 경우다? 만약 뒤에 주어 동사가 나오니까, 만약 누가 뭐뭐를 한다면, 만약 네가 이야기를 한다면, 만약 그가 실패를 한다면. 그래서 얘는 무슨 절이라고? 얘는 무슨 절이라고? 부사절이라고, 부사절.
그러면 부사는 문장의 주인이야 별거 아니야? 주인이야? 그렇죠. 그래서 얘를 또 뭐라고도 부른대요, 학교 선생님들이. 종이라고도 부른대요. 부사절이다. 부사절이란 얘기는 그건 무슨 절이란 얘기야? 종속절이라고 얘기합니다. 맞습니까? 그럼 지금 초록색 표시한 거 얘를 보고 뭐라 그런다? 얘를 보고 문장의 주인이 되는 뭐라 그런다? 주절이라고 해요. 주절. 그러니까 이게 중요한 부분이다. 문법적으로도 중요하고 내용, 얘는 그러니까 지금 초록색 색칠한 이 부분은 문법적으로도 중요하고 내용적으로도 중요하고 없으면 안 된다. 자, 얘들 없다고 쳐봐. 그러면 만약 네가 이야기를 알고 있다면 뭐 어쩌라고? 만약 그가 실패한다면 뭐 어쩌라고? 그는 죽어야만 한다. 이건 의미가 와. 얘는 자, 주절의 특징은 어떻게 해석된다? 의문문이 아닌 경우에 이렇게 끝나요. 뭐뭐 한다. 얘도 마찬가지죠. 너는 그것을 더 잘 감상할 것이 다. 이러죠. 그러면 얘는 종속절의 특징은 다가 없어져. 다가. 이거 if 다 없다. if부터 시작해서 이 앞쪽에 다 없다. 그러면 너는 이야기를 잘 알고 있다. 너는 이야기를 알고 있다. 근데 if가 붙으니까 다자가 떨어져 가버리고 만약 네가 이야기를 안다면으로 바뀌잖아. 그러니까 다자 떨어져 나가고 딴 거 뭐 여기 because는 뭐야? because가 들어가면 because you know the story는 네가 이야기를 알고 있다야. 알고 다자 떨어져 나가고 알고 있기 때문에야. 알고 있기 때문에도 그러니까 접속사가 하는 짓이 뭐냐? 접속사 뒤에 주어 동사가 나오는데 동사가 가지고 있던 하다시의 다자, 하다시의 다자를 떼버리고 딴 걸로 바꿔주는 애들을 보고 뭐라 그런다? 접속사라고 한단 말이에요. 너는 9살이었다. You were 9. 근데 다짜 떨어져. 네가 9살이었을 때는 뭐야? When you were 9. when을 보고 시간의 접속사라고 하잖아요. 됐습니까? 그래서 애들 보고 종속절이라고 하는데 자, 내용은 주절이나 종속절이나 내용은 다 중요해. 내용은 중요한데 그러니까 주절 부분은 만약에 앞으로 있을 일을 얘기하면 앞으로 펼쳐질 일을 얘기하면 이런 거 써야 될 때 이런 거 써야 아이고 막 지우지 마요. 방법했어요. 그러니까 너는 언제 감상할 수 있을 거란 얘기야? 언제? 과거에 감상할 수 있을 거란 얘기야? 그렇죠. 미래에 감상할 수 있을 거란 얘기죠. 이거 언제 있을 일을 얘기해요. 네가 언제 감상할 수 있을 거다? 미래에 감상할 수 있을 거다. 네가 언제 이야기를 알고 있다면 그렇죠. 네가 미래의 이야기를 알고 있다면 미래의 감상을 잘할 수 있을 것이라 이 말이죠. 근데 여기다가는 절대로 뭘 써서는 안 된다. 써서는 안 된대요. 절대로. 그 이걸 학교 선생님들이 뭐라 그러디요? 뭐? 뭐에서는? 뭐가? 조건의 부사절에서는 현재 시제가 미래 시제를 대체한다. 자, 조건의 부사절에서는 이란 말은 요 안에서는 이란 얘기야. 여기 있는 얘 보고 시비 걸지 마. 얘는 미래에 있으니까 얘 쓴 거야, 그냥. 어? 이거 왜 위에 있지? 위에 있으면 안 된다 그랬는데 막 지워버립니다, 이거. 틀렸다고 이러면서. 아니라고. 알겠습니까? 쟤는 아무 시비 걸지 마. 이 속에 will이 있으면 안 된다는 얘기야. 됐습니까? 그러면 이렇게 가르쳐주면 학생들이 뭔 짓을 하느냐? 이런 짓을 하는 애들도 있어. 자, 이 두 문장을 하나로 만들어 봅시다. 내일 화창할 것이다. 나는 축구할 것이다. 합치면 어떻게 되느냐. 뭐 여러 가지가 가능하겠지만 뭐 이런 거 가능하죠. 그쵸? 이런 문장 가능하죠. 그러면 이거부터 먼저 만들고 위에 문장 만들고 또 밑에 문장도 따로 작문할 거예요. 그러니까 위에 문장 작문하면 어떻게 됩니까?
자, 날씨 얘기하는데 굳이 투마로를 시작할 필요 없고. 이렇게 된단 말이죠. 그쵸? 그러면, 자, 그러니까 이렇게 하지, 방금 내가 뭐라고 했냐. 이렇게 하면 절대로 안 된다고 얘기한 거야. If it will be sunny, I will play soccer. 이렇게 하면 틀렸다고 얘기한 거야. 됐습니까? 그러면 will 쓰면 안 된다고 그랬으니까, 어이구, 이거 틀렸네. 그럼 이렇게 하면 돼? 네. 안 되죠. 무슨 시제가 대신한다 그랬어? 그러면 얘를 무슨 시제로 바꿔줘야 된단 말이야? 현재 시제. 됐습니까? 자, 그럼 알겠다. 뭔 소린지. 그쵸? 이것도 해보자. 그쵸? 그는 제 시간에 도착할 것이다. 나는 그를 만날 것이다. 는 우리말로 바꾸면, 만약 그가 제 시간에 도착한다면 나는 그를 만날 것이다. 이렇게 되겠죠? 그럼 그는 제 시간에 도착할 거예요. He will arrive on time. I will meet him. 됐습니까? 그냥 만약 그가 제 시간에 도착한다면 어떻게 하지 마라. If he will arrive on time, I will meet him. 이렇게 하지 말란 얘기죠. 조금 어떻게 하란 얘기야? 오, 어디 만약 이걸 보고 선생님이 이제 앞으로 만약 라면이라고 해석할 거예요. 설명할 거예요. 만약 라면 속에 뭐가 있으면 안 돼? 왜 있으면 안 된대? 이렇게 하면 된단 말이 안 되는 얘기야. 그렇죠. 이렇게 하면 안 되고, 무슨 시제가 대신한다고 그랬어. 이렇게 하면. 그러니까 will만 없애고 끝내지 말란 말이야. 주어가 3인칭 단수인지 꼭 따져보세요. 됐습니까? If he arrives on time, I will meet him. 이렇게 하면. 됐습니까? 혹시 시간의 부사들에 대해서도 같이 설명해 줬나요? 자, 보겠습니다. 이 설명 뭐라고 되어 있냐. 자, if 뒤에 주어 동사가 온다면, 이 말은 if 뒤에 I go 이런 말이 온다면, 만약 내가 간다면, 이런 뜻입니다. 만약 내가 가게 된다면, 그래서 어떤 조건에 따라서, 저, 무슨 절에 있는 내용? 무슨 절에 있는 내용? 지금 초록색으로 표시한 부분의 내용이 말이죠. 어떤 조건에, 그러니까 하늘색으로 표시한 부분의 조건에 따라서 주절의 내용이 발생할 수 있는 언제의 일을 얘기할 때 쓴다? 미래의 일을 얘기할 때 쓴대요. 됐습니까? 그리고 그 다음 부분은 뭐냐? if가 끌고 다니는 만약 라면은 문장의 뒤에 있을 수도 있고 앞에 있을 수도 있는데, 앞에 있을 경우에 조심해야 될 건 끝나고 나서 반드시 뭐 해줘야 돼? 쉼표를 꼭 해줘야 된단 말이야. 서수형 시험에서 쉼표 안에서 틀리고 그러지 마세요. 반면에 만약 라면이 뒤에 있는 경우에는 if가 지금부터 만약 라면을 시작합니다 라는 사인의 역할을 하죠. 그러니까 굳이 여기다가 쉼표를 하면 틀린단 말이야. 이번엔 알겠습니까? 오케이. 그래서 여기 지금부터 만약라면 시작해 라고 하는데 여기 굳이 쉼표를 할 필요는 없죠. 하지만 여기서 만약라면 끝났어 표시해 줘야지 다시 누가 마음 놓고 등장한다, 다시 문장의 진짜 주인인 주어와 진짜 동사가 등장할 수 있단 말이야. 쉼표 가지고 시비 걸리지 마시고요. 괜히. 됐습니까? 오케이. 그래서 만약 내가 거기 간다면, if I go there, 난 그거 살 거야. I will buy it, 말이죠. If I go there, if I will go there 하면 절대로 안 된다고요. If I go there, I, 여기는 또 I buy it 하면 안 된다고. I will buy it 한다고. I can buy it 해도 상관없고요. 그럼 난 그거 살 거야. I will buy it. 만약 내가 그거 거기에 간다면, if I go there, 이렇게 한단 말이죠. 여기는 쉼표가 꼭 있어야 되고, 여기는 쉼표가 있으면 안 된다는 거.
오케이. 그래서 if you want to play computer games, 만약 네가 컴퓨터 게임 하고 싶으면 you should finish your homework first. 너는 너의 숙제부터 끝내야 한다. 숙제 끝내는 거 언제 일이야? 숙제 끝내는 거 언제 일이야? 미래에 할 일이죠. 미래에 해야 할 의무죠. 그러면 네가 컴퓨터 게임 하는 거 언제 일이야? 미래 일이지만 여기다 절대로 이딴 거 집어넣으면 안 된다. 됐습니까? 만약 원할 것이라면이 아니고 만약 원한다면이 그리고 또 우리말 뜻도 잘 어울리죠. 그 다음에 we won't be late for the meeting. 자 여기서는 저 종속절이라 했어 주절이라 했어 이거 보고 종속절이라 했죠. 종속절이 어디에 있는 경우 앞에 나오고 그 다음에 주절이 나오는 경우 이번엔 주절 나오고 나서 종속절이 나오는 거죠. 그래서 we won't be late for the meeting. 우리는 미팅에 늦지 않을 거다 이 말이죠. If we hurry, 만약 우리가 뭐 한다면 서두른다면 여기다가 will 넣으면 절대로 안 된다고요. 우리가 서두를 것이라면이 아니고 만약 서두른다면 뭐뭐 할 거다. If you will 하면 절대로 안 된다고요. If you need any help, just let me know. 도움이 필요하면 그냥 나한테 내가 알게 해줘. 그렇습니까? 나한테 알려줘. 자, 그 다음 아까 설명했던 문장입니다. 현재 시제의 미래 대용이라는 얘기가 if가 이끄는 조건의 부사절이라는 부사절에서는 이라고 써놓고 뭐라고 해석하면 되냐? if 속의 일이 if 속에 뭐가 나와요? if 속의 주어 동사가 언제 할 일일지라도 미래의 뭐라도 동작일지라도 오케이. 그래서 뭘 써야 된다? 현재 시제를 사용해야 한다. 아까 전에 보여줬잖아요. 그가 뭐 제 시간에 도착할 것이다. 나는 그를 만날 것이다. 전부 미래 일인데 만약 그가 제 시간에 도착한다면 할 때 if he will arrive on time 하면 안 되고 if he arrives on time 해야 된다고요. 그래서 내일 비가 온다면 내일 비가 오는 거 언제 일이야? 그렇죠. 우리는 집에 있을 것이다 말이죠. 그렇죠. 자, 지금 설명하는 게 뭐냐? 만약에 그냥 이 문장이 있다 치자. It rains tomorrow. 무슨 얘기 하고 싶었어 이거? 내가 여기는 무슨 시제인데? 여기 현재 시제인데 여기 언제 일을 얘기하고 있어? 그럼 이게 맞는 문장이야 틀린 문장이야? 그냥 it rains tomorrow 하고 원점 이게 그냥 이런 문장이 떡하니 여러분들 앞에 있다 그럼 여러분은 당연히 어떤 문장이라고 해야 돼? 틀린 문장이라고 해야 되겠죠. 왜냐면 동사는 현재 시제인데 부사는 미래잖아. 이건 틀렸단 말이야. 근데 얘가 이렇게 되니까 이건 맞단 말이야. 왜? 여기에 무슨 뜻이기 때문에 만약 내일 비가 내린다면 이라는 모대기 때문에 여기가 무슨 부위 어떤 모덩어리 됐기 때문에 만약 라면이 됐기 때문에 만약 라면 속엔 절대로 보리작물 없이 위에 있어서는 안 된다. 그렇습니까? If it rains tomorrow, we will stay at home 해야지. If it will rain tomorrow, we will stay at home 하면 절대로 안 된단 말이에요. 됐습니까? 오케이. 그 다음에 if Jack doesn't come to the party, Emily will be disappointed. Disappointed의 뜻은 실망하니죠. 그래서 만약 잭이 언제 파티에 오지 않는다면 미래에 오지 않는다면 인데도 현재로 쓴단 말이에요. 그래서 에밀리가 언제 실망할 것이다? 미래에 실망할 것이다. 그러니까 여기는 뭐기 때문에 주절이기 때문에 여기에 있는 윌한테 시비 걸지 마세요. 야 너 여기 왜 있어? 이거 윌 쓰면 안 된다고 배웠는데. 얘는 실망할 것이다. 이 부분의 해석이 이렇게 되죠. 그러니까 이 부분이 뭐다라는 얘기. 이 얘가 이 문장의 해석이 이렇게 됐다는 것은 이 부분이 뭐란 얘기다. 그리고 여기가 뭐다. 만약 라면 문법적으로 하면 뭐 조건의 부사절. 여기는 will을 그러니까 if Jack 여기다가 어떻게 해놓고 맞냐 틀렸냐 물어보냐. if Jack want to come to the party. 그럼 그냥 읽고 애들이 뭐가 틀렸는지 모르고. 그렇죠? If Jack want to come to the party, Emily will be disappointed. 잭이 만약 해석을 이렇게 합니다. want 써 있어요. 만약 잭이 파티에 오지 않을 것이라면.
에밀리는 실망할 것이다 이러면서 뭐가 틀렸지? 이러고 있습니다. 맞는 것 같잖아 마치. 이거면 언제 안 올 거, 만약 언제 안 온다고 했어. 만약 미래에 오지 않을 것이라면 그럼 틀리지 않은 것 같단 말이야. 틀렸다고 제발. 이걸 또 이렇게 want 써놨는데 will not의 줄임말 써갖고 써놨는데 이것도 모르고 뭣도 모르고 틀렸는지도 모르고 그냥 신나게 지나가고 계시지 마시란 말이에요. 됐습니까? 그래서 if Jack want to come to the party, Emily will not 써보자면 절대로 안 된다는 거. 어디 마냥 라면에 will이 왜 들어있어요? 됐습니까? 마냥 라면에는 will 넣지 마세요. 자, 그 다음에 이제 if하고 unless를 비교하겠다는데 if의 뜻은 뭐 물론 다른 뜻도 있다 하지만 인지 아닌지라는 것이라는 뜻도 있지만 기본적으로 여러분들 제일 먼저 만난 뜻은 마냥 라면이죠. 근데 unless는 무슨 뜻이다? 만약 아니라면이다. unless가 말합니다. 내 안에 뭐 있다? not 있다. 됐습니까? 자, 그러면 이 문장 있죠? If Jack doesn't come to the party, Emily will be disappointed는 뭐하고 똑같은 뜻이냐? unless Jake... 자, 여기 뭐가 빠져나가? Not. 자, unless가 not을 지금 잡아먹었죠? 그러면 not이 없어졌죠? 그럼 does가 혼자 있겠어? 그럼 누구랑 합쳐? 그러면 어떻게 되겠어? 이렇게 된단 말이야. Unless Jake comes. 그러니까 if Jake doesn't come도 Jake가 만약 오지 않는다면이고 unless Jake comes도 만약 Jake가 오지 않는다면이란 뜻이란 말이에요. 됐습니까? 뭐 이거 학교 선생님들 다 설명해 준 거지 맞죠? 학교 수업을 안 듣기 때문에 잘 모른다. 자, 그래서 if you practice hard, 만약 네가 매일매일 열심히 연습을 한다면 you can pass the test, 너는 시험을 통과할 수가 있어. 무조건 통과할 수 있단 말이죠. 그렇죠? 가만히 있어도 통과할 수 있단 말이죠. 무조건 통과할 수 있단 말이죠. 어떤 조건이 이루어져야 돼? 만약 네가 매일매일 연습하는 조건이 충족이 된다면. 그걸 보고 조건의 부산이라고 한다고요. 이게 충족되어야 이런 일이 일어날 것이다. 그리고 조건의 부사절이라고 한다. 오케이. 그 다음에 이번에는 종속절이 먼저 온 거고 이번 주절이 먼저 나옵니다. 다가 먼저 나오는 거죠. The grass will grow. 잔디가 자랄 겁니다. If you water the law. 만약 네가 잔디밭에 뭐 한다면? 물을 준다면. 여기다 will 넣으면 절대로 안 된다. 여기 있는 will은 시비 걸지 마라. 주절이다. 됐습니까? 여기도 will 넣으면 절대로 안 된다. 여기는 뭐 will이나 can을 넣어도 상관없겠죠. 자, 그래서 unless는 if not이라고 돼 있죠. you won't be able to school. You won't be late for school. 너는 뭐 하지 않을 것이다? 학교에 늦지 않을 것이다. 자, 얘 이 앞부분 여기 unless부터 시작해서 다 없다 치자. you missed the bus는 뭔 뜻이야? 그렇죠. 너 버스 놓친다죠. 근데 여기 unless가 있으니까 내 안에 not 있으니까 만약 네가 버스를 안 든다면 이란 말이야. unless you miss the bus. 만약 네가 버스를 놓치지 않는다면. 그래서 unless는 풀면 뭐기 때문에 if not이죠. 그럼 이 not이 자석처럼 누구한테 끌려서 miss 속에 들어있던 누구한테 끌려서 두한테 끌려서 if you don't miss the bus 이렇게 만들어지겠죠. if not이죠. 이거 가지고 unless가 if not이라고 해서 if not you miss 이렇게 하지는 않겠죠. if you don't miss 해야 되겠죠. if you not miss가 아니고요. I go camping. 난 캠핑 갈 거야. unless you go with us. 네가 우리랑 간다면이야 안 간다면이야. 그렇죠. I하고 you하고 사이가 안 좋은 모양이죠. 그렇죠? 나는 차이가 좋은 모양이네요. 나시 좀 미안합니다. 나는 캠핑 안 갈 거야 했네요. 안 갈 거야. 만약 네가 안 간다면, 네가 안 가면 나도 안 갈 거야. 됐습니까? So if you don't go, 됩니다. 된다. 됐습니까? 오케이. 그래서 팝 퀴즈 풀어봅니다.
오케이. 그래서 slippery의 뜻이 뭐예요? slippery. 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 미끄러운이죠. 미끄러운. 오케이. 여기 a lot은 뭔 뜻이겠어요? 어찌시죠? 그럼 앞부분 만약 눈이 많이 내린다면, 만약 눈이 언제 내린다면? 미래에 내린다면 도로가 언제 미끄러워질 것이다? 미래에 눈이 많이 내린다면 미래에 도로가 미끄러워질 것이다 하니까 이런 거 고르면 안 되죠. 그러니까 미래에 이를지라도 현재 시제가 대신한다. If it's not a lot. 오케이. 그 다음에 이번엔 첫 번째 문제는 만약 라면이 앞에 있었습니다. 주절은 뒤에 있고요. 나 you will fail. 네가 뭐 할 거래요? 실패할 거래죠. 이게 주절이죠 이번엔. 그래서 네가 만약 열심히 일한다면 실패할 거죠. 그래서 뭐 unless you work hard죠. 그럼 unless you work hard, unless you work hard를 뭐로 바꿀 수 있단 말이야? You will fail. Will fail if. If not, don't work hard라고. If not work hard가 아니고, not이 work 속에 있던 do하고 합쳐져야 don't를 만들어야 될 거 아니야. If you don't work hard, you will fail if you don't work hard라고 같은 뜻이다. 됐습니까? 오케이. 그 다음, 원급 비교에 대해서 오가야 하죠. Trundle is as cold as ice. His riddle is as difficult as hers. 뭐 hers는 her riddle 대신 왔겠죠. 수수께끼죠 riddle. 그의 수수께끼가 그녀의 수수께끼만큼 어렵다. I can jump as high as Michael Jordan. Michael Jordan 뭐 유명한 그 뭐예요? 농구 선수죠. 저, 나는 Michael Jordan만큼 높이. 자 그래서 as 하고 as 사이에 무슨 시 또는 무슨 시? 자 이건 무슨 시예요? 어떤 시죠? 얘 무슨 시예요? 어떤 시? 어떤 시? 얘 무슨 시예요? 어찌 시? 어찌 시죠? 그렇습니까? 그래서 이 as하고 as 사이에 들어갈 수 있는 거는 형용사 또는 부사여야 되고 또 무슨 형태라 해야 된다? 원급의 형태라 해야 된다. 자, high 같은 경우에 조심하라고 한 옛날에 얘기한 적 있는데 high는 하일리 하고 이번 추석에 만난다 안 만난다 안 만난다 했어요. 하이는 지 혼자 어떤 높은 어떤 시 어찌 높이 형용사 부사 모두 합니다. 하일리의 뜻은 얘는 베리란 뜻이야. 매우란 뜻이에요. 이거 이런 건 뭐 레이트도 얘기해 줬는데 레이트 지 혼자 늦은 늦게 다 하고 레이트기는 뭐라 그랬어. 또 얘기해줘야 되죠. 얜 최근에라고 그랬죠. 이런 애들 몇 개가 있어요. 알아둬야 됩니다. 어쨌든 여기는 높이란 뜻이죠. I can jump high 하면 나 어찌 뛸 수 있다요? 어떤 뛸 수 있다요? 어찌? 높이. 근데 그 사이에 앞뒤에 as를 놓고 비교 대상. 여기는 뭐가 온다? 그렇죠. 명사가 온단 말이죠. 어떤 것만큼. 얼음만큼, 그녀 것만큼, 마이클 조던만큼. 그래서 어순 주의하세요. 어순 조금 좀 아직 미완성인 친구가 있던데. 자 의미의 형태 동등한 두 개의 대상을 비교하는 표현으로 뭐뭐만큼 뭐뭐한 또는 뭐 형용사일 때 그렇고 부사일 때는 뭐뭐만큼 뭐뭐하게라는 의미를 가진다. as와 as 사이의 형용사 부사의 원급을 쓴다. 동등 비교구문 또는 원급 비교구문이라고 한다. this blue t-shirt as expensive as the yellow t-shirt. 파란색 티셔츠는 노란색만큼 비싸다. The movie is as interesting as the book. 즉, 영화가 뭐만큼 책만큼 재미있다고. An apple falls to the ground. 그래서 사과가 땅으로 떨어진대죠. 어찌 떨어진다? As quickly as orange. 오렌지만큼 빨리. 됐습니까? 쌀 한 톨 하고 그 다음에 자동차하고 동시에 떨어뜨리면 누가 먼저 떨어질까? 쌀 한 톨하고 자동차하고 동시에 떨어뜨리면 동시에 떨어지죠.
자동차가 먼저 떨어질 것 같아요? 동시에 떨어집니다. 아직 또 힘과 에너지 힘 파트 아직 과학 시간 안 했어요? 관성 뭐 이런 거 안 배웠어요? 했을 텐데 수업 시간에. 지금 근데 동시에 떨어집니다. 왜 그러냐? 자동차는 많은 힘을 받는 만큼 속도를 변화시키기가 쉬워 어려워요. 어렵죠. 쌀은 작은 힘을 받지만 속도를 변화시키기가 쉽죠. 그러니까 동시에 떨어집니다. 그러니까 과학, 지금 과학 요새 이번에 중간고사 요새 뭐예요? 과학 뭐 배우고 있어요? 인체. 인체에 대해서 배우고 있다. 인체 뭐? 뭐 소화계? 소화기? 어, 아밀레이스, 펩신, 그렇죠. 그래서 염산이 하는 역할은 뭐야? 염산이요? 그래? 염산은 펩신의 활성화를 돕잖아. 펩신은 뭘 소화시키는 거야? 단백질 소화시키는 거야. 아밀레이스는? 녹말을 뭐로 바꿔줘? 녹말을 몇 당이나? 포도당까지가? 미치네. 개코나. 아, 그 파트도 재밌는데. 뭐, 그렇구요. 자, 부정의 동등 비교 구문 결론부터. 자, 이건 뭐냐. 뭐뭐, 만큼, 뭐뭐, 하지, 안타죠. 이거 해석하면 뭐뭐 낫이 있기 때문에 뭐뭐만큼 뭐뭐 하지 않다는데 결국 뭐가 돼버린다고 그랬어요. 형태는 뭐지만 형태는 원급이지만 내용은 뭐가 된다? 비교급이 된다 했죠. 그러니까 그 설명이 없네요. 그 설명을 해놔서 일부러 숨겨놨어요. 그러니까 today is not so windy. 자, not 이 있기 때문에 so 된다는 것도, not 이 있기 때문에 so 된다는 것도 했죠. not so windy as yesterday. 오늘은 어제만큼 바람이 불진 않아. 됐습니까? 그럼 결국 언제 바람이 더 불었단 얘기야? 아, 네. 그렇죠. 그럼 yesterday를 부르면, yesterday it was windier than today 하고 같은 얘기죠. 그렇습니까? 헬렌은 not so friendly. 헬렌은 만큼이나 친근하지 않다. 누구만큼? 그녀의 시스터만큼. 그럼 누가 더 friendly 하단 말이야? 헬렌. 헬렌 시스터가 더 friendly 하단 말이죠. 헬렌은 그녀의 시스터만큼 friendly 하지 않다며. 네. 그러면 똑같은 표현은 뭐야? 헬렌 시스터. Helen's sister. 역시 앵무새 놀이 하냐? Is more friendly than Helen. 됐습니까? Helen's sister is more friendly than Helen이. Helen's sister is not so friendly as her sister. Helen is not so friendly as her sister. 참. 토미 can't run. 뛸 수가 없다네요. 누구만큼 빠르게? As fast as Jason. Jason만큼 빠르게 뛰지 못한다. 누가 더 빠르단 말이야? 토미가. 제이슨이 더 빠르단 얘기죠. 제이슨이, 토미가 제이슨만큼 빠르게 못 뛴다는데, 토미가 더 빨라? 그럼 결국 이 내용은 제이슨이 누구보다 더 빨리 뛴다? 토미보다 더 빨리 뛴다고 똑같죠? 그럼 똑같은 내용이 뭐다? 제이슨 runs faster. Jason can run faster than Tommy죠. Jason can run faster than Tommy 하고 똑같은 표현이 Tommy can't run as fast as Jason이다. 그렇잖아요. 토미는 제이슨만큼 빨리 못 뛴다는 얘기는 제이슨은 토미보다 더 빨리 뛸 수 있다잖아요. 국어 시간 아니죠 지금. 그렇죠? 뭐 초등학교 유치원 국어 시간 아니니까 이 정도는 내가 굳이 디테일하게 설명 안 해도 알겠죠. 자, 그다음 as 원급 as의 관용 표현이래요. 관용 표현이라고 쓰고 여러분들은 뭐라 그러는데 수거라고 합니다. 수거. 그렇습니까? 수거는 뭐 해야 되죠?
수건은 뭐 해야 돼요? 문어는 뭐 삶아 먹으면 되고 수건은 뭐 하면 돼? 그니까 오케이. 그래서 as brave as a lion. 그러니까 상투적인 표현이란 말이야. 클리셰. as brave as a lion. brave의 뜻이 뭐겠어요? 용감 아니겠죠. as cool as a cucumber. 뭐만큼 서늘한? 쿠컴버가 뭔데? 오이도 모르냐? 오이만큼 서늘한 이 침착한 as cool as a cucumber. 그러니까 결국 뭐예요? very calm 이 뜻이죠. very cool이 아니고요. 이거는 very brave 이 말이죠. as hard as a rock. So your head, 뭐 친구들한테 써먹으면 되겠죠. your head is as hard as a rock. 네 머리는 돌만큼 딱딱해. 됐습니까? as poor as a church mouse. 뭐만큼 어떤? 됐습니까? 근데 요 우리나라 교회지는 부자일 텐데. 우리나라 교회지는 좀 부자일 것 같아. 됐습니까? 오케이. 어쨌든 저 옛날 교회는 청렴했죠. 청렴하고 청빈했기 때문에 뭐 재산을 많이 쌓아놓던가 이렇지 않, 먹을 걸 쌓아놓던가 이렇게 하지 않았다고 합니다. 우리나라는 모르겠지만 제가 어떤 편견이 있어서 그런 건 아닙니다. 그다음 as red as a rose 하면 새빨간 이 말이죠. 새빨간 장미처럼 밝은. as strong as an ox. 여기 몰랐던 단어가 있으면 알아주세요. ox 황소입니다. 황소. 황소는 숫소고요. 암소는 뭐예요? 암소는 암수요? 응. 아, X는 도끼고요, 이 친구야. 아니 뭐야, 씨, 너 때문에 이상한 쓰고 있잖아. 카우죠, 뭐 이게 뭐야? 저는 종교를 믿도록 카우가 암소라고. 하지만 궁금한 부분인 검색을 도와. 조용히 있음마. As strong as an ox. 그러니까 as busy as a bee. 그렇죠. 뭐만큼 바쁜? 벌만큼 바쁜. as free as a bird. 새처럼 자유로운. as light as a feather. feather가 뭐고? light는 여기서는 가벼운. 됐습니까? 뭐, 불빛. 불붙이다. 이런 것도 있지만, 가벼운 되죠. as pretty as a picture. 그림처럼 예쁜. as sly as a fox. sly의 뜻은 교활한. 여우만큼 슬라이한. as sweet as a pie. 파이는 여기서는 어를 안 쓰는 모양이에요. 브레드하고 똑같은 이유. 원래 파이는 생수 있게 많이 쓰는데. 그래서 엄마는 벌만큼 바쁘지가? 엄마는 is as busy as a bee. My mom is very busy. 네? My mom is very busy. 네. 그 다음에 그는 한때 교회 지방도 잘 안 했어요. He won't work as poor as our church mouse. Very poor 이 뜻이죠. He was once very poor. 줄리엣은 그림처럼 예뻐 보입니다. Juliet looks as pretty as a picture. 그러니까 very pretty 뜻이라고요. 오케이. 그 다음에 그러면 팝 퀴즈 풀어봅니다. 오케이. 그래서 여기에 끝에 있는 얘는 뭐예요? 얘는 뭐예요? 자이로드롭. 자이로드롭이죠. This roller coaster is as scary as the 자이로드롭. 이 롤러코스터는 그 자이로드롭만큼 무시무시하다.
그 다음 2번 같은 경우에는 as가 두 개 아니고 만약에 하나는 so라도 당황하지 않고 뒤에 거 말고 not이 있기 때문에 your joke is not as funny as Jake's. 너의 농담은 제이크의 농담만큼 웃기지는 않다. 그럼 누구 농담이 더 웃기단 말이야? 그러면 이 표현은 뭐하고 똑같다? Jake's joke is funnier than yours. 이 뜻이죠. 됐습니까? 내용은 이 뜻이라는 거. 비교, 계속. 뭐뭐만큼 뭐뭐하지 않다는 얘기는 뒤에 있는 녀석이 더 어떻다라는 뜻이 되는 거죠. 됐습니까? 이렇게 해서 문법 파트 시작했습니다. 됐습니까? 자, 그래서 시험을 예고할 건데요. 오늘 뭐 본문을 다 끝내지 못 찾고, 뭐 시험은 어떤 시험이 예약되어 있냐면, 우리가 지금 뭐뭐를 지나갔냐면, 크게 봤을 때 단어 파트 끝이 났어요. 그쵸? 그 다음에 무슨 파트? 대화 파트 끝이 났죠. 그쵸? 그 다음 세 번째 뭐? 문법 파트. 본문 아니고 문법 파트 시작하죠. 거기에 관련된 것들 잘 복습해서 준비해 주시기 바라고요. 그 다음에 숙제 업데이트 된 건 여기는 아직 아니네. 일단 여기까지는 완성해야 되겠죠. 그건 다 했죠. 오케이. 그래서 본문 수업 시작하도록 하겠습니다. 테란딧, the most dangerous love in the world. 오케이. 자, 여기서 이 표현의 특징은 the most dangerous love. 최상급이죠. The most dangerous love. 그래서 더 와이드. The most dangerous love. In the world. In the world. 그 다음엔 welcome everyone. Welcome everyone. Tonight. 자, 공연하다가 뭐예요? 공연하다. 그래서 우리는 공연할 예정입니다. We are going to perform Giacomo Puccini's opera Turandot. 오케이. 그래서 다른 많은 유명한 오페라 뭐뭐처럼이니까 일단 전치사 뭐로 시작하겠죠. 뭐 like many other operas 하면 되겠죠. Like many other famous operas. Like many other famous operas. 자, 이 문장에는 정보가 들어있습니다. 이 문장에 들어있는 정보가 뭔지 한번 살펴보세요. 해석이 이러니까. Like many other famous operas. 그 다음에 이탈리아어로가 뭐예요? 이탈리아어로. Italian이죠. In Italian. 영어로가 뭐였어? 영어로. 그럼 이탈리아어로는 뭐겠어? In Italian이겠죠. 투란도타가 있다 하면 되겠죠. 그러면 이거는 무슨 시제겠어? 이건. 왜 현재 시제인데? 팩트니까. 투란도트가 이탈리아로 되어 있는 게 팩트니까. 그러면 투란도트 is in Italy. Turandot is in Italian. 자, Turandot is in Italian. 투란도트가 있다. 무슨 언어로? In Italia. 그 다음 부분은 오페라가 이탈리아에서 16세기에 시작됐다는 건 언제 팩트야? 그러니까 얘는 무슨 시제겠어? 그 뭐뭐이기 때문이니까 접속사 뭐로 시작하면 돼? Because the opera started in Italy. Italian이 아니고 이미 Italy죠. In Italy in the 16th century. Because opera started in Italy. Because opera started in Italy. 오페라가 이탈리아에 시작됐기 때문에 Because the opera started in Italy. 뭐라고요? Because opera started in Italy. 그 다음에 In the 16th century. 됐습니까? In the 16th century. 됐습니까? 자, 여기 보면 16번째 100년이죠. 그러면 서수 이걸 16번째 이런 단어를 보고 서수라 합니다. First, second. 얘들은 뭘 좋아해? 얘들은 더를 좋아한다고요. 언제를 만들려니까 전체 인이 필요하죠. 그래서 in the 16th century. In the 16th century. 그러니까 자, 이 문장에는
오페라들이 언제 어디서 시작됐는데 16세기 이탈리아에서 처음 시작됐는데 그래서 많은 오페라들은 어느 나라 언어로 되어 있다? 이탈리아 언어로 되어 있다. 그렇기 때문에 우리가 그냥 앉아서 바로 오페라를 보면 쟤들이 뭔 소리 하는지 알아들을 수가 없는 거죠. 정말 재미없겠죠. 됐습니까? 뭐 요즘 뭐 우리나라 창작 오페라 이런 건 한국어로 되어 있긴 하지만. 됐습니까? 그러니까 뭐 뭔 소리지? 그냥 이러면서 계속 있는 거죠. 뭐라고 이런 거죠. 앞에서. 보고 있으면 재밌겠어요, 이게. 그렇습니까? 알아듣지도 못한데, 뭐, 그냥 갑자기 뭐, 화를 내고, 뭐, 막, 웃고, 뭐, 이러고 있어요. 쟤들 왜, 쟤들 왜 그래? 이럴 거 아니야. 여러분, 이탈리아어 알아듣습니까? 관찰부. 알아듣습니까? 그러니까 그래서 얘가 이렇게 하겠다는 얘기죠. 됐습니까? 그래서 얘가 이런 걸 하는 거죠. 그래서 우리가 시작하기 전에, 저는 여러분들에게 줄거리를 말씀드리고 싶단 말이에요. 그럼 줄거리를 쭉 알고 보면 아 아까 들었던 이야기가 여기구나 이거 알 수가 있겠죠. 알겠습니까? 오케이. 어쨌든 누가 뭐뭐 하기 전에도 우리가 언제 시작해? 우리가 시작은 언제? 미래에 하죠. 그쵸? 그런데 여기 절대로 will 넣으면 안 돼. 그래서 뭐라 그런다? Before we begin. 입니다. 자 여기에 이렇게 해볼까? Before we begin. 예예 예, 알겠습니다. I'd like to tell you. Stop, stop. 자 이거 before we begin 이것도 우리가 지금 조건의 부사절이라고는 배웠죠. 그렇죠? 그러면 얘는 뭐냐? Before we begin 이건 시간의 부사절이야. 근데 시간의 부사절도 조건의 부사절하고 똑같이 보르장머리 없이 모노만데. 여기다가 절대로 will 넣으면 안 돼요. 필기해 두세요. 됐습니까? 여기다가 절대로 will이 들어가서는 안 된다. 그래서 아까 배웠던 문법을 완성시키면 뭐와 뭐의 무슨 절에서는 시간과 조건의 부사절에서는 의미로 바꾸면 만약 라면하고 그 다음에 언제라는 질문의 덩어리 속에는 절대로 will이 아닌 무슨 시제가 미래를 대신한다? 현재 시제가 대신한다. 그러니까 before we will begin 하면 절대로 안 된단 말이에요. before we begin 해야 된단 말이에요. 알겠습니까? 우리가 시작하기 전에 before we begin. 그래서 I'd like to tell you죠. A에게 미리 말하자면 I'd like to tell you. 더 스토리라인 오브 디 오페라 트란돗. The storyline of the opera Turandot. 어? 오케이. 그래서 감상하다가 뭐였어? 됐습니까? 자, 이 문장 찾아서 별표해 놓으세요. 왜 하는지 알죠? You will appreciate it better if you know the story. 그러니까 이거에 주요 문구 들어 있죠? You will appreciate it better if you know the story. If you will know. 이것도 마찬가지. 절대로 뭐 하지 말라 그랬습니까? 하면 안 된다는 거. You will appreciate better if you know the story. 쭉 한번 훑어보고 하겠습니다. 훑어보기. You will appreciate better if you know the story. 그 다음 문장. 굉장히, 자, 이 문장도 중요하죠. 그녀는 얼음처럼 차갑다. 그쵸? 그녀의 차가운 정도와 뭐를 비교하고 있어? 얼음의 차가운 정도를 누가 더 차갑대, 가장 차갑대, 만큼 차갑대. 얼음이 더 차갑대요? 정신 좀 차리세요. But she is as cold. As ice. 그래서 as cold as ice죠. 얼음만큼 차가운 as cold as ice. 벌처럼 바쁜 as busy as a bee. But she is as cold as ice. She is as cold as ice. But she is as cold as ice. But she is as cold as ice. 그러니까
오케이. 그래서 중국의 공주 차이나야 차이니즈야? 차이니즈 됐습니까? Tirandit, a Chinese princess, is a woman of great beauty. 자, a woman of great beauty도 중요 표현이니까 됐습니까? A woman of great beauty. 나중에 수업할 때 a woman of great beauty 있죠? 그쵸? 이거를 뭐로 바꿔 쓸 수 있는지 생각해보. 여기 설명은 다 돼 있어. of 플러스 명사는 형용사로 바꿔 쓸 수 있대. 됐습니까? 그럼 a woman of great beauty를 뭐로 바꿔 써도 될까? 그럼 beauty의 품사가 뭐란 말이야? 이런 것들 생각하면 되겠죠. a woman of great beauty. Tirandit, a Chinese princess, is a woman of great beauty. 됐습니까? a woman of great beauty. 그럼 a woman of great beauty가 있으면 그러면은 엄청나게 이걸 가지고 이게 엄청나게 아름다운 여자다. 그럼 엄청나게 어려운 문제는 어떻게 만들까 생각해보세요. 엄청 어려운 문제. 요걸 응용해서 엄청 어려운 문제는 영어로 어떻게 만들면 될까? 됐습니까? 네. 다음에 Tirandit, a Chinese princess, is a woman of great beauty. A woman of great beauty. A woman of great beauty. She is as cold as ice. But she is as ice. 오케이, 다음 내용. 그냥 결혼하기 원하는 어떤 남자라도 세 가지 손깨끼에 답해야만 합니다. 의무를 얘기하는 거죠? 그러니까 뭐 조동사 들어가겠죠. 뭐 해야만 한다. 됐습니까? 그 다음 요거 뭐예요? 이거 지나간 문법이죠. 그쵸? 요런 거 만드는 문법이 뭐였더라? 여기서부터 여기까지 앞만 길어봤자 히죠. 그쵸? 그러면 이게 꾸미는 말이 길어져서 뒤로 갔는데 그녀와 결혼하기를 원하는 이란 말은 그녀를 그 그녀와 결혼하기를 원한 바로부터 왔죠. 그쵸? 그럼 이거겠죠 뭐. 자, 그리고 여기서 중요한 거 하나 더 있네요. 어떤 라도가 뭐냐? 어떤 라도. 그쵸? 어떤 뭐뭐라도. 그럼 여기에 얘는 단어가 뭐예요? 영어 단어가. Any princess who wants to marry her. 하면 되겠죠? Any prince who wants to marry her. Any prince who wants to marry her. Prince 참, princess라고 했나요? any prince who wants to marry her. The prince. 그래서 어떤 왕자라도 뭐예요? 어떤 왕자라도. Any prince. 여기 좀 감정점이 있죠. 프린스는 프린스인데 어떤 who want to marry her. 됐습니까? 여기에 뭐 여기다 뭐 넣으면 안 된다 뭐 이런 설명 하겠죠. 됐습니까? 여기 뭐 넣으면 안 된다. 됐습니까? 그 다음에 뭐뭐 해야만 한다라는 표현 중에 여러 가지가 있는데 뭐 should answer 뭐 이런 거 가능하겠죠? must answer three riddles. must answer three riddles. 됐습니까? 오케이. 그럼 얘 앞만 길어봤자 히니까 must를 뭐로 바꿔 쓸 수 있는지 이런 질문 하겠죠. 그쵸? 됐습니까? 여기서 내가 질문할 것은 뭐냐? 여기에 뭐 어쩌고 저쩌고인지 됐습니까? 그 다음에 얘 뭐로 바꿔 쓸 수 있는지 뭐 바꿔 쓸 수 있는지 얘는 왜 이꼬라진지 뭐 이런 건 다 지나간 거죠. 됐습니까? 이렇게 되는 거죠. 그 다음 앞만 길어봤자 히니까 얘는 또 뭐로 바꿔 쓸 수 있는지 됐습니까? 뭐뭐 해야만 한다. should 이러지 마세요. 그렇습니까? must하고 should는 좀 다르다 했어요. should는 당연히 해야 되는 거 아니야? 뭐야? must는 뭐 이러한 행동을 안 했을 때 어떤 뭐 벌금을 낸다든지, 뭐 감옥에 갇힌다든지, 벌을 받는다든지, 이런 게 있는 경우에 must라 했습니다. 그렇습니까? riddles. 그 다음에 계속 하려니까 시간이 다 돼가네요. 문장만 볼까? 오케이. 마냥 라면 보이죠? 그렇습니까? 그래서 만약 그가 실패하다가 뭐에 실패하다? If 저놈은 뒤진다 그랬죠 내가. If he fails. 그러니까 if he will fail 하면 절대로 안 된다 그랬죠. If he fail도 안 되고요. 무슨 시제로 표현해야 된다고? If he fails, he must die. If he fails, he must die. 그렇습니까? 다음 지금까지 누구도 할 수 없었다.
No one has ever been able to. No one has ever been able to. 그렇죠. 이 문장 속에 들어있는 문법 보이죠? 맞습니까? 일단 부정 주어가 보이고요. 그 다음에 무슨 시제인지 보이죠? No one has ever been able to. 됐습니까? No one has ever been able to. No one has ever been able to. No one has ever been able to. 이게 무슨 시제니까 중에 뭔지 얘기해주세요. 이게 무슨 시제잖아. 그렇죠? 무슨 시제면 내가 맨날 묻는 거 있잖아, 그거. 이게 뭔지. 됐습니까? 눈치 못 채면 곤란합니다. 됐습니까? 에이, 젠장. 아, 답이 있네. 이게 뭔지 얘기해주세요. 됐습니까? 그 와중에 뭔지. No one has ever been to answer them. 뭐, them에 대한 얘기도 하겠죠, 뭐. 됐습니까? 오케이, 여기까지. 하이. 그냥 걸어 들어오네? 어떻게 걸어 들어올 수가 있어? 머리 박고 들어와야지. 어? 어떻게 걸어 들어올 수 있어? 오늘 시험 준비할 거죠? 내가 수업은 좀 나갔냐? 어, 내가 뭐 네? 아유. 아, 30번째. 일본 문제. 어? 헐. 너무 때리고 있어? 아니, 근데 일 줘야 되는데. 어, 그래서 나 어서 좀 오셨어요. 헐. 우리 쳐봐. 너 혹시 오늘까지 해놓겠다는 숙제가 있지 않으셨나요? 오, 일단은 눈치가 좋아졌어요. 공감만 좋았어요. 이렇게 칸이 안 보여서 이 칸씩 늦었어요. 그래서 제가 화살표를 찾으면 알겠습니다. 뭐 했는 거 얼마나 들었어? 내가 꼭 확인해야돼? 그거요? 어? 아 그거 해야지. 플랫스카드 플랫스카드 플랫스 꼬리 91.5 꼬리 문자 되게 여유롭네. 준비는 다 됐나 봐. 수업 준비는. 뭐 해봤자 뭐 얼마 나가지도 못할 수도 있어. 그래도 30번 이상까지 나가서 빠질 수 있어. 근데도 그 정도야? 아 그리고 벗어나지 못해 그런 걸 실수 걸린 뭐또 실수가 있었다 실수를 딱히 딱히 틀린만 한 것 같다 너 아까 아 근데 못 푼 게 있어 진짜? 못 푼 게 있어 진짜 없어 둘 아 34번 뭐야 그러니까 나도 하지 이게
있습니다.